สู้ป่ะสังคมท่าสกมายังออกปีลูกซองบอกพลัดดูเต้าภายจีกวนบ้ามาเต้าสังคมบอลมาหนังไงหนังไงเอาคนเช่าสกสบายหนังไงสังคมท่าปฏิกมายังหนังตลับมกบันดาบันดาบ่าแล้วคือเตสเพียบอะไรส้มๆมันยังกับปลายติ๊กจ่อบ่าคือจีบแซคือจีเอาบอลสองเปียเอาอันนี้ต้องล้านนะต้องลดล้านนะจมูกภายจีมาพยติ๊กตะลามอกมาโดนจ่อซุบมาน้ำน้องล้านดักตะก้อหนังไงจิบไซคือขยมประทีบาขยมโซมเลือกได้จมเรียบสู้ดอกบองปูนในขนมสังคมเฟซบุ๊กมาขึ้นในบาทขยมทาให้ดักขยมสำระไลโชว์บรรทายมือเต้าดุยวีกาวทานี่ขยมมันในยีเตะโต๊ะเราทำบาเต้กับขยมสมในยีไลโซอมปีถึงสังคมบาจริงใช่แต่ยีได้บาทุนนี้จมเรียบสู้บองบาคือขยมมีประเทศนับปีทีมบุกขยมโซมในยีอมปีจ่ากรอมได้ละกอดกัดสกัดได้การปีทั้งอาทิตย์นึงบาคือปูนขโมยคิมโบรากอดไวจมูกไทยนั่งบาខ្ញុំក៏សូមបាទពីគឺសូមនិយាយអំពីបុគ្គលខ្ញុំអត់ហៅលោកសង្ឃទេបាទខ្ញុំអត់ហៅគាត់លោកសង្ឃទេខ្ញុំហៅគាត់ព្រោះអីតែខ្ញុំហៅគាត់ព្រះអង្គគឺប៉ះតិកិច្ចដល់លោកសង្ឃគេនៅស្រុកខ្មែរល្អល្អខ្លះមួយចំនួនឬមួយអត់សមស្របនឹងហើយយើងខ្ញុំតែងតែហៅបុគ្គលដូចខ្ញុំនិយាយថារឿងអាដីសង្ឃអីមើលអីគេអាឈ្មោះអាទឹកបន្តិចណាបាទកបីខ្មៅខ្ញុំហៅថាអាទឹកបន្តិចទេហើយនឹងអាកបីខ្មៅខ្ញុំមិនដែរហៅលោកសង្ឃទេដល់ហើយតែព្រោះអីខ្ញុំពាក្យថាលោកសង្ឃមួយមានតាលោកតាពិនសែមទេដែលខ្ញុំហៅគាត់លោកតាលោកសង្ឃបាទខ្ញុំកំហៅលោកសង្ឃហៅតែលោកតាពុនសែមទៀតខ្ញុំគោរពគាត់សុខស្មៃយើងលោកតាពុនសែមជាចាស់ទុំជាលោកសង្ឃមួយដែលខ្ញុំគោរពនៅក្នុងបេះដូងរបស់ខ្ញុំនៅសុខស្មៃបាទក្រៅពីហ្នឹងខ្ញុំអត់ដឹងជានិយាយឯងគឺបាទខ្ញុំនិយាយចង់ចាំចាំហ្មងបាទគឺខ្ញុំសូមលើកយកខ្ញុំសូមអភ័យទោសដល់បាទស្ថានីយ៍ទូទាំងអស់គ្នាដែរបាទគឺខ្ញុំសូមនិយាយពីរឿងអូនឃីមបូរ៉ាកាលាដាំងការនៅវ័យនៅប៉ុស PNN ណាបាទវ័យកាលអាទិត្យមុនហ្នឹងអូនវ័យជាមួយថៃបាទកាលាករហ្នឹងខ្ញុំមើលឲ្យមើលទៀតខ្ញុំអ្នកបណ្ដាលដែរខ្ញុំមើលឲ្យមើលទៀតទឹកទី1ទឹកទី2បាទគឺកីឡាករគឺឃីមបូរ៉ាហ្នឹងគាត់អត់ចាញ់ទឹកទី1ទឹកទី2គឺឃីមបូរ៉ាគាត់ឈ្នះហើយបើចូលទឹកទី3ឃីមបូរ៉ាប្រហែលជាអាចបានតែ40ទេថៃវាបាន60ប៉ុន្តែបើទឹកទី1ទឹកទី2ហ្នឹងបូរ៉ាស៊ី60 70% បានហើយម្ល៉េះហើយថៃដួលចាស់ដៃសិនហើយខ្ញុំសួរថាហេតុអីបានគណៈកម្មការអ្នកអាជ្ញាកណ្ដាលអ្នកឲ្យបន្ទុកហ្នឹង5អ្នកទាំង5អ្នកហ្នឹង4ទល់លើ1បាទខ្ញុំសូមនិយាយអំពីទៅដល់ស្ថានីយ៍ទូទៅគឺបងអីកែមតែមើលហ៎បាទគឺលោកបងតែមើលគាត់ជាអ្នកគ្រប់គងនៅក្នុងស្ថាប័នកីឡាករយើងហ្នឹងបាទគឺក្រសួងកីឡាប្រដាល់យើងហ្នឹងបាទសូមបងជាលោកតែមើលបាទមេតាពិនិត្យអាមីតអពិនិត្យអ្នកឲ្យបន្ទុកឲ្យមែនទែនបាទយើងជាគុនខ្មែរហើយជាប្រទេសទៀតឃីមបូរ៉ាក្មួយប្រុសហ្នឹងគាត់រងអយុត្តិធម៌ច្រើនណាស់បងប្អូនប្រហែលចាំបានហើយសួស្តីលោកពលសួស្តីបងបាទបងប្អូនប្រហែលចាំបានហើយប្អូនឃីមបូរ៉ាកាលពីវ័យជាមួយមើលមេឃាប្រហែលខែប្រហែលឆ្នាំមុនកាលវ័យដណ្ដើមខ្សែក្រវ៉ាត់ចាំបានទេបាទប្អូនឃីមបូរ៉ានឹងត្រូវប្អូនមេឃាឲ្យក្មួយមេឃាកូនអេប៊ូថងនឹងបោកឲ្យសន្លប់បែរជាមិនពិន័យឲ្យគ្នាឈ្នះជាអូតូម៉ាទិកទៅជាលើកយកទៅថ្ងៃក្រោយបងប្អូនប្រហែលចាំបានហើយរហូតមានការតោះវាមិនពេញចិត្តរហូតលើកដល់ប្រអិនដល់សម្ដេចតេជោហ៊ុនសែនបានសម្ដេចតេជោហ៊ុនសែនគាត់មានបដកម្មបានពួកលោកឯងផ្ដាល់ជាឲ្យជាខេមរ៉ាឈ្នះជាឯកច្ឆ័ន្ទបាទខ្ញុំសូមប្រាប់ខ្ញុំយកអាមេតិសិនបាទខ្ញុំសូមនិយាយអានោះមុនបន្តិចអានេះគឺរឿងបាទជំរឿមេអាមេតឈ្មោះគេហ្នឹងបាទនេះបងប្អូនហាក់នេះកីឡាដាល់នេះអ្នកកាវ៉ៃអាទិត្យខ្ញុំសូមផ្ដាំទៅចៅក្រមទាំង5នាក់ហាក់សរុនជំរាបសួរយំសឿនជំរាបសួរបន្ទុក10បន្ទុកហ្នឹងហើយបងមើលអូនឃីមបូរ៉ានេះក្មួយឃីមបូរ៉ានេះនេះរកអរិយធម៌ច្រើនណាស់នៅមានទៀតបាទហើយកាលវ៉ៃជាមួយស្អីគេវ៉ៃជាមួយស្អីគេឈ្មោះស្អីគេនៅខេត្តបាត់ដំបងស្អីឈ្មោះអីរិហ៊ូមាសនោះឈុតត្រីវ៉ាន់ថននោះកាលវ៉ៃទៅដើមផ្ទះលោកសនាទៀបាញ់ស្អីគេបាទលោកពូទៀបាញ់នោះក៏អត់គ្នាចាញ់ទៀតបាទហើយវាយជាមួយថៃនេះគ្នាឈ្នះហើយមិនដឹងថាយ៉ាងម៉េចបាទខ្ញុំសូមប្រកាសឈ្មោះចៅក្រមទាំងនេះចៅក្រមទាំង5នេះនេះចៅក្រមនៅក្រមគេទី1ទៀតនៅក្រមទៀតសូមស្ដាប់ណាចៅក្រមទាំង5នៅ PNN ទី1គឺចៅក្រមឡុងស៊ីលិនទី2គឺចៅក្រមនួនវុធីទី3គឺចៅក្រមលឹកវិបុលទី4គឺចៅក្រមជ្រាសុភីទី5លឹកចំណាប់ពួកអស់លោកឯងខ្ញុំថាធ្វើចៅក្រមអស់លោកឯងខ្ញុំជឿថាគាត់ធ្លាប់ដាល់ដែរនេះលឹកវិបុលដូចមានក្លឹបដែរលោកឯងកាត់សេចក្តីហ្នឹងខ្ញុំដឹងថាលោកឯងរងសម្ពាធ
กีฬาดาสกมาจุดจูมร้อยเพริ่ยคือเล่นลุยมาหายดึกช่วงยัยตรังกีจัดคิบราชาเป๊ะมาหายจัดคิบราชนะคือจันจานะมาหายเก๋ใบเชียกับน้องตาอ้อยคังไทยชนะวิ่งการชุบการชุบอันนี้ช่วงในยัยจังตาบอกโอ้กันดึกช่วงเด็กนะกันดึกช่วงไหมไว้ไงนั่งงานกันนั่งในพีพีอันอันนึกช่วงอันเป็นจัดปีกูยัยใจซึ่งช่วงอันเป็นจัดกูเออเอ็มริ้งก็ช่วงอันเป็นจัดได้โปรไอ้ขโมยเออาร์มรีนึงขโมยนึงไว้ออสปีอัดออสสมัติเพียบมั้งขโมยเออาร์มรีนึงไว้มันออสสมัติเพียบไปขโมยเออาร์มรีนโกดเอบุทองนึงคือมันเอากดแปดสิบร้อยซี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 ลองสำนักดักมั้งล็อกบิ๊กบอลมันแมนล็อกบิ๊กบอลเตะล็อกโอนนั่งไงล็อกบิ๊กบอลนั่งไงอ๋อล็อกเนี่ยล็อกบิ๊กบอลล็อกบิ๊กบอลฮะอ๋อนั่งไงนั่งล็อกบิ๊กบอลไงนั่งล็อกจำนับจะล้อมจะล้อมบอกล็อกล็อกล็อกจำนับอ่ะนั่งไงนั่งไงนะช่วงวันจุลกูไงนั่งยมกูเข็มโบราณไงนั่งยมทาอันนั้นก็เอาพิษมาแต่ลูกเปล่าให้ลูกไอ้นั่งชมชมส้มแต่สาวมองบ่าท้องโดยกล่องใบอยู่ในส้มชมส้มแต่สาวอันยากระดาเรื่องเจ้าครอมน้องมองชมส้มแต่สาวอันยากระดาได้ส้มโตคือส้มชมชมส้มโตอันชมส้มส้มเก่าแต่สาวคือเจ้าครอมมองสุพีรอสุพีรอจมเรียบสู้บ่าคือด่าปนตุนี่ครัวเขาบ้าเรื่องพลื้อแต่พนักปนได้ครัวบ้าลูกไอ้หลังเงินชงมองกวดเนี่ยไว้ยืนกี่หลักได้ขมุยขึ้นโบราณนั้นกว่ารองอาจจะทัวร์จราจรนะให้ประมาณทั้งไงมโนเทียไว้มวยไทยเทียชมวสไอเกชมวสไอเกกินกองไปเคียดนู้ไว้ชมวยไทยตัดไทยโจกับจังกอจะได้เอาคริสจังเทียดยี่ไอ้กูสมบ่าวไหมอ๋อปุ่นจุ่มชิมไหมปุ่นจุ่มชิมดำใบเลยกะเนี่ยไอ้ทัวร์ไอ้กูกุนขมายืนเถอะดำใบกุนขมายดำใบกุนขมายดำใบกุนขมายดำพัดโยกุนขมายดึงทัวร์ชิมมุกระบอเทียดบ่าโดนตลกสั่งเทียนนั่งไงนั่งไงนาเกปีลูกนาเกเทียนตอนนะลูกไอ้นะตรงเมียดำกับติช่วงดังฐานลูกไอ้ตระการลุยจิตจำกูซาปันลุยนุ่มมือพองให้ลื้อตาจับตาบกุลมานั่งไงโอเคเอลิสันบองวายเคยเอลิสันก็โดนเทียนนะการวายบุญไทยตัวไทยโจกับจังกอลักไทยระวีระบุลอยบาเจียแต่ละเลยเอลิสันใจเด็กผมเงยเต้าชมสมิให้ชมมันดังท่าอย่างไม่ปวดโลกไอ้ดึงคุณยอมดังท่าเกล้าก็เกล้าดาวสถานในตัวนึงบาเกล้าก็นึกสำหรับเธออาชีพกรรมระบอโลกให้ใจทำไมคือไอ้ยังเซอร์เป็นจัดเซอร์สามจัดประมาณนี้ไอ้ถ้าใจบอลเทมาไปไทยเด่นให้ประเทศยังเตียดไอ้ยังเตียดก็เหมือนยลบาสอัพโบราบาสอัพกินกองไปเคลียร์หนึ่งครั้งนะก็ไม่เคยกวนสไลด์แต่จนเจ็ดขมายได้ไม่นั่นก็จนเจ็ดขมายได้นะคุณอันจัดใช่ป่ะแต่คุณมาต้องเธอไลโชปนังงานได้คุณบกรวมจะมวยนึงบกกลจันมันนี่หรือพ่อคุณจังในยัยเตียดหนักความโตรใบจุ่มนวลนั่งบาคุณจังในยัยได้หนึ่งนั่นแอบเอาเป็นสืบเชื่อป่ะคุณมาเป็นจัดบาส้มบาแอดดำส่งอาดอมเนี่ยประธานสหสมาคมคังไก่ละดานลังบาดเป็นนึกเมื่อจ้ากรอเมนเทนดักประตูออยสกัดบ้าให้ประตูการชมเมืองไงจันไงไงกระนั้นเออามารินไวจมูกอย่าลงสำนางนั้นช่วงตัวยกบานปลุกไอ้ลงสำนางก้อนเนี่ยมาจากสายกบัดแล้วเฮายืนจีนเนี่ยตัดดาวสายกบัดเกตุกตัดประตูเกสายซับยืนหกซับก็เคยเอาแต่ใจเนี่ยมาจากสายกบัดเลยปลุกไอ้ยืนตัดลามยืนมาตัดดาวสายกบัดเกตัวไวเกรอดหรือมวยไอ้ใจเก้อนังบานยึดไอ้เงินชดยกสายกวาดกี่บานปั่นใต้เบอร์ปั่นตุ๊กตัวซ้ำตัวซ้อมตัวซ้ำซองไอ้เก้กูเออามรินขยมไอ้ตัวยกบานห้าสับพี่รอยจ่อรอยเออามรินนึงก้อนมันแม่มาจากสายกวาดตีเบอร์เบอร์ไว้เบอร์เบอร์ไว้นึงเบอร์เหมือนแม่แต่ดังสายกวาดเออามรินคือเท่ากับชนะมองรอยตักมวยตักปีเออามรินสิได้ใจก็ตักใบตักเออามรินอะก็อะโอนุจับเบาหลังเครียดหลังจังละล็อกคู่กับบาร์อ้อยบานคืนนี้เองปั่นตักใบนึงเออามรินก้อนมันใจไหนบ่าบอลลงจำโอนนึกเป็นไงเล็กบ่าเอลิกซันชเนียเอาชเนียเอาจังบ้านักบังท้านะบ่งสโลปิสนาจังเอาชเนียคิมบูราชเนียเอาจังยับบ่งจังบังท้าขย่มซุ่มริกนตือบ่ากระซุ่งกระซุ่งกีฬาดาลังกระดอยบ่าคือลุกบ่งระบุยลุกปูเอาบ่งมาบ่งตายเมินบัดเมินโกนเจ้าลุกบ่งพ้องบ่าเมินโกนเจ้าพ้องบ่าก้มอ้อยไปเชียร์จนกีฬาคอนโทรกีฬาอักก้มอ้อยกีฬาคอนโทรกีฬาดาลังบ่าอันจัดเอเล็กซานนังโบราปีรุกนังบองเตาอ้อยจังนั่งไงจะมาขยมออนจังจังอาการปีไงไงเศร้าไอเอเล็กซานจังไงนั่งไงเอเล็กซานจังนึกมาดองจ่อ
อเล็กซานตอดไทยแล้วก็จังกอมังฮังอนุดวลจะงบให้ตอนจะลาจะอเล็กซานจังเมื่อโลกไอ้หนึ่งเมียนแต่พเนจรไอ้โลกจะกรอมมูจำนวนนั่งอ่ะโลกไอ้เมียนแต่พเนจรเป็นไตควักคู่เข้ามาเลยไอ้บ่าวมันจังเต้เนี่ยไอ้บ่าวขนมบ่าวขนมมาเกล้าด้านล่างขนมมาจะเป็นไอ้บ่าวเกนไอ้เกมันบานเจเนี่ยไอ้มันอ่อนเจ็บเต้ไอ้เกมบานประดับประดาประดาซาโลกไอ้มันอ่อนเจ็บเต้ไอ้ไอ้โลกจะกรอมมูจำนวนโลกดักนึกนอมมูจำนวนเราสกัดจะเบียบซัวป่ะบ่าวเกมันบานดักตรงนี้บ่าวเกมันบานเจเนี่ยไอ้เด็กมันลุกบ่าวมันหายเต้ไอ้จังบ่เกิดเฟ้อสมพวกคนซาลูกไอ้บ่เกิดเฟ้อจมพวกกรมกูซาลูกไอ้จังไปลูกไอ้จะทอจังไหนสบายจัดอัดไม่ลูกไอ้บ่คู่มันติดมือกรมไอ้เมียนตะพเนจรมือบ่จีคู่ขวาอ่ะสมาโต้ยมยิ่งคลั่งยังมองรถทียมย่าอีบ่ไหวมือขมายขมายเรื่องทาไปย่าอันนี้ไหวมือจุดบอดเป็นที่ไหวสมุยไทยไอ้ยังไม่กูคนเกิดยุคขมายยังได้ไหวเอ๊ะปะปรังเลยหยาบมองมาปวาดรังไปบานซีนุ่มปังอ่ะปวาดรังนั่งปวาดจ่ากรอมนั่งมองขยมมาได้พวกนี้ไอ้เหมือนตอนเขาเกิดมือกลางกลางมือมือจมูกเนี่ยมุกอับรำเนี่ยจ่ากรอมรำเนี่ยใส่เกล็ดลงลงซีลินนวลบทที่ให้นั่งล็อกวิบอลลักจมนับเจียสุเพียบมุกนั่งมุกปอนปอนขยมได้มุกปวาดรังนั่งมาโต้ขยมดังแต่รำเนี่ยนั่งเมียนไม่ได้ไม่ได้ไม่ได้ด่าไอ้โบราณชนะบุญตัวหลงมุ้ยบรรทายขนมบุญที่มันดังแต่รังนะอับรังซีมันเต้นบ่าน้องไม้บ่าเอาแต่จังคุณขึ้นมาเหมือนไอ้ดิจมรานมาตีนั่งไอ้บองคือเต้าคนขึ้นมาเกมมันได้บองจุกการในประเทศไทยก็ดูเกมเมื่อจากกรมจากกรมในสกไทยเราประมาณจะโรยเรียนในสกไทยเกมเมื่ออภิญญาอันนั้นเราไปเกมเมื่อต้องถังสลัดมาช่วยกีธางวดประเทศขึ้นมาเยอะอันนั้นอาจารย์กรมได้ประตูเวียจะด่าพงนึงบ่ากีฬากรไทยน้องจังมีใบปีตักใบตักเลยไปเอากีฬากรประเทศไทยอันเชียร์ช่วยอันนี้ไม่ไหวไอ้สกมาเยอะเนี่ยกะลาดาลังโยนเนี่ยเอาประตูนึงมันจะด่าประตูผมก็ต้องเอาดังเกมเมอร์เกย์ตั้งตู้ตั้งประเทศเตี้ยนั่นแต่ซันโลกอะบุญรำเนี่ยไอ้นั่งประเทศเกย์จะค้างเกมเมอร์เกย์ตั้งงบกูนขมายไอ้ยะโยปู่อันเนี่ยด่าประตูบอลโยปู่อันเนี่ยเจ้ากรมโยอันเนี่ยกัดสกเรย์บอกเป็นตั้งมุกเจอัดมีสลาเรียนโยมาเจอาเกย์ชนะเอาเกย์จังอาเกย์จังเอาเกย์ชนะจังไอ้ขมาจนบอลเตะเกย์จะค้างเกย์ด่าจังต่อสกไทยด้วยไปจะแก่ไอ้สาวจ้อยไปเลยซานะเราซาดาบุญกบาลเลยไอ้นึงไอ้ซาดาบุญกบาลเลยไอ้นึงไอ้จงใจเจ็บบ้างกันนึงเจ้าบ่าวผมเราซาบุญกบาลเลยไอ้นึงไอ้ที่เบื่อเงยตาตุ้งแก้มติงเอานังไอ้ย่านนวลบทที่นวลบทที่ชั่วโมงกึมนวลโบราณมาอาตีตะกีฬาประดาเลยอ๋อนังไอ้ปายยังมันดังครบรำเนี่ยดังครบมีเอาไปหนักมวยโบราณชนิดปันยังเดี๋ยวดังทันนัดได้เอาโบราณชนิดดังกับพูนดังอับรังบุญกบาลนะได้มาเอาโบราณจันอย่างนะพวกอ๋อโลกไอ้เจี๊ยบแซ่บาคือบองตายเมินบาดเมตตาจัดกาปกประเทศนอร์เมนเทนบาดคืออัดเอาประเทศขมายังคนขมายประเทศเชิดคางกิสาวกันทั้งบ่าไอ้คนขมายคางแบบปนนั้นปนเนี่ยเธอกายสาวอย่าโยนอันนี้อัดลามาเธอไม่อยากบิดเอามาโยนมาเธอจ่ากร้อมประเทศไทยกันเมื่อละจนเชิดไทยกันได้กันไปมือโบราณแล้วดังจันมาโรยเพริโรยบาดไรเลยมาตาเอาคือไอ้เชนียงตะลึกได้ไทยดูเชนียสระดหอยอันนั้นสกไทยน้องพายตาจ้อยปุ๋ยสกขมายไปจังลืมมวยอ่ะปุ๋ยจังเอาชนะชนะเอาจังยังลืมมวยกีดาประตูจังตั้งประตูสกทีชาวกากากอดครัวไหวไทยมาดองชนะมาดองได้แต่ไทยเอาสกทีจังน่าอยู่ในสกทีอ๋อขมวยกากาก่อนเย่ยังไงมาเราเฮยังไอ้ยันนาจังหวัดชมเลยเย่ไอ้นาต้องกุนขมายบ่ากุนขมายบ่าเนี่ยเธอกายยังนึงมีขมิ้นละมัดมีขมิ้นสมัดตะเพียบขมิ้นละตะเพียบเฟือพองอุดในจังเรื่องจังหวัดไอให้มุกล้างกันละดาราตะไทยเคยจำมุกดาดาลอันเนี้ยเคลียจะนอนคล้อยมันยกเคลียมาเถื่อเชื่อกับรูกราดเมียนตะดาบุไวตะดาบัดมือเป็นมือจังหวัดตาสุขมาเยิ้งหยาบอ้อยังไทยหยาบอ้อยปากชมอันเย่บักคืนเย่สะท้านมาหาส่วนจะไปคือยัดมองยัดจนตะโรดักเมียนปะผู้นิยมมองบนมือแล้วจีบซะจะมันท้าด้วยไปสมบัติใบจองรอตั้งไงบ่ไว้จองรอตึ๊ดใบจีบโป๊ะจะนอนก็คือคลังมองอัดเอามีเปรย์ไปเลยก่อนนั่นไงบอกคนเล่นเยอะแล้วด่าไอ้ดูเคลียร์นั่นขยมมาบอกโดยเนี่ยอาจารย์กรองประมาณนั่งมือหลังหอด
น้าอย่างเมื่อโบราณไว้หลังหอดปีปีมัดตึกมันบ่ปีตึกปีมัดตึกปีตึกโบราณไว้ดูแลตัวทั้งอ๋อจากรองประเภทนั้นซ้อมออยเตอร์ควีลกระบายกระบายกระบายได้หวัดออกเทียนนะบองนะจากรองพวกมันมีมอนนั่งด้วยตานะบองจากรองมันมีมอนนั่งมาเตานึงออยเตอร์ควีลกระบายควีลโก้ได้จะมือใจควีลอัดตะกู้ตะกันดังโก้ได้เฮ้ยกำยี่ช่องอ่อนชัดนะบองแม่เข้มอ่อนชัดกระลาดาวยิงอ่อนชัดกระลาดาวยิงกดล้อๆบนไตนู้ตากลายจัดการทีมปะพวกเดียวมึงจังบาสไอ้เก็บบานาโปนไอ้โปนเฮโร่นรกใจเนาะเฮ้ยมาเชื่อสมันเฮ้ยเฮ้ยกีริกุลทำไมกีริกุลเต้าทากแกนึงกีริกุลหดเตอร์หดเกเตอร์นึงไอ้รู้ไอ้โปนไอ้เธอไอ้เกเตอร์นะกีฬาดันสกมัยผมเปิลกับนักเรียนนั่นนั่งเหมือนเม่นเม่นนะไอ้มวยได้ทัวร์บ้านนู้เกย์ก็มีสเตอร์ได้ตัวแฟนจะมาสู้ยะเกย์ก็มีสเตอร์ลูกไอ้ได้เมื่อลูกไอ้ดับเป็นตุ๊กแบบนั่งงกมันบักเธอจ่ายกรอมได้บักกับเพลงเมื่อมันบักบักคู่กับมาได้มาขย่มมาเธอสนะนะยมยุกบัดจอแล้วมองตกนอมจะเอียดกันไหลเลยมาตกนอมตาผมบะสบายแกมันผมบะกีฬาโก้ตัดชดนะกีฬาโก้สุดๆเทินใส่แกคิมโบรานึงอเล็กซานนึงก่อนลาไปเจอตัวก็เคยอยากบินก่อนเคยใส่แกก่อนเคยอาจารย์กรองพรามเนี่ยผมมวยนั่นมองติดเท้าไอ้ออสังคมที่บาดได้มันหลังไปก็ออสังคมที่บาดได้กระทั่งอันทุ่มทุ่มใจที่บาดได้บ้านบ้านมวยนุ่งสลับดังอันใจมันตุกเกตบาดได้ให้แฟนเครียดก็สอบเครียดเฮ้ยยอยดังยอยจมยิงกันนั่งบาดเข้มดังด่านายบองดูมือเต้าดูเวียนเนี้ยบองเพื่อเอาเนี่ยความโตคุณขมายังบาดตะจัดนะไอ้ก้อยก็จ้องเล่นมือบดากระทำบาดยาอาคิลาใส่แกอาจารย์ครอมไปบุ้มรำเนี่ยนั่งมาเทียนไว้มาไว้เกมไว้สลับดังด่าเวียเอาเป็นทุกใจเย็นบาดไอ้เกเรจังเบอร์ให้บาดจ้าครอมยังเล่นแต่จังเอ๊ะแบบไม้ไม้คือไอ้ดึงโดนแล้วโดนการเนาะโดนจากไซเก้โดนจากชดใส่บันทอนไว้แต่ดาวเตียไว้แต่ดาวได้โลจมวยไซเก้จมวยคิมบูราเนาะอันนั้นเยอะขมายแล้วขมีใจจะสาสาวสาวยังเต้าชนะเต้าคิมบูราก็ควักขมายชดใส่บันทอนก็ขมายอันนี้ไทยสุดให้มาไว้ไทยนั่นมันเว้นไว้ประตูประซองไอ้ประตูแม่ประตูประซองประตูหกซ่าประตูบกสลบเต้านะคือบูราเนาะหกบาทไอ้ฮะไทยนั่นตาแซ่สุดไปจีนเลือกได้ไอ้ไทยชนะไปมันบอกเขาเคยเลิกกับตาจ้อยอาบินเลิกเขาให้มาอาบินเลิกได้ของไทยเขาก็ตามเปิดใจเก็บประกาศจังสองเมื่อลูกไอ้เจ้ากรองบุญเนี่ยนึงอ่ะหน้าตาประตูนึงเมียนอาวัยเบาสลายเลยเมียนหน้าเข้าขบานไปกร้อยอะเมียนหน้าจะเข้าขบานไปกร้อยเฮ้สมโตบอกปนออกเคลียร์แต่ขยมบานเนี่ยบินเนี่ยขยมดักโบราณชนะบนไตเก็บเข้าขยมไปกร้อยไอ้ซาเกจับขนมลอยชนะเป้ยขยมไอ้โบราณชนะได้ยืนใจลอยก็มาเบอร์ท่าจอมเมื่อไหร่เราว่าชมได้เลยอะไรลุยยังให้คนเอบุทองคนนี้ได้เออามรินกับคนไปเป็นอ้อปิสบัตเพียบเออามรินไงไปเนี่ยนั่งอย่างปรับเออามรินหลังชนเจงอ้อหลังชนจัดสับไปโซ่เนี่ยเออามรินมันได้เป็นเจงหมักไก่เนี่ยมันเนี่ยนั่งลงชมใจกูเออามรินเจ็ดชมอัดชมมือเออามรินชมมืออัดสบายบุ้งน่าขมายยังบ่บอกกูยังมวยจมุนทมมองบังใจมองบอกกูยังมวยจมุนทมเหมือนเจ้าได้อะพวกเราลุยนึงสู้ลุ่ยจีดคนไอ้เนี่ยสู้เล็กกินลากคนคนไอ้เนี่ยดำใบลุยเหมือนติดเหมือนตัวเนี่ยนี่ยุบรับพวกจ่ากรมต่างพรำเนี่ยไอ้เนี่ยแต่บุญเนี่ยได้อ่านมันเนี่ยได้กวาดเอาชนะมันเย่ยังเย่แต่บุญเนี่ยนั่งอ่านพรำบุญเนี่ยนั่งไว้นี่จีดทำไมอ่ะไว้จมูกไทยอ่ะเหม็นขมายตัวลูกขมายได้พรำอ่านพรำบุญเนี่ยไอ้บ่มกัดตะเคียนโก้เคียนใบโดยมองไอ้ดูตาเนาะพูนิจังจะไม่สู้คือสนาเลยไม่สู้ดูเออัมรินเลยชมตั้งแต่เออัมรินโกงในบุทองนั่งกอดไว้นั่งกอดมีกับเนี้ยไปมาไงนั่งไว้ใบตักนั่งอ่อนไม่เคยใจไกลหนึ่งอ๋อให้ไว้จะทำสายกับจังไอ้ปอนหรือมือขโมยให้อ่อนลงไอ้จัดการให้โยกู้นั่งดูบาดกึมสมานจะแบบสู้ให้โยกู้ด่านั่งดูโกโยโจลงทำไรนะวันไหนยมทากกึมสมานยมทายมแม่บอลยมเบกลาดางาตักนั่งยมทายมทาเออัมรินกู้เออัมรินนั่งลงสำนานั่งก็คือพวกนักชาลุยชาญนะมาย่อมโจลเก่งเอาใบใบองศาจำรับเทียดโอเคเอาคนชนะโจจานหน่อยฮาวีอาบุญกบาลเตอร์อาโกนน่าอาวีอาพรังดูคือได้มาอาพรังอาบุญกบาลอาพรังเวียบโอนชมไม่มาเต้าอยากก็เฮ้ไม่สบายใจได้อาบุญเองถ้าลบบุญเองสบายใจได้กิเจเป็นเฟซบุ๊กสบายใจอัดนี่จะปรับลูกไอ้ชมกลมเสาได้ดักเตอร์มองเหมือนเขาตีบ้าอาบุญกบาลนั่งอาบุญปรังนั่งอ่ะบ่ขมายนึกขมายเกโก้มันเศร้าเจลน่ะบุญกบาลอะไรประมาณได้น่ะลูกบุญกบาลประมาณได้ปัจจัยนี้นะจนจิตมาไว้นั่นคือบอร์ดเต้ค
ือเนี่ยจัดคางยังเกย์ปุ่งไตสึกคือทำไมยังจะมวยกีฬาคนเกย์มวยไทยเกย์หนึ่งใส่เกย์หนึ่งใส่เกย์เกี่ยวโยมวยไทยเกย์หมดจังปกติคนขมายังให้ไม่กว่าพรังบุญกบาลอะไรก็ได้สุดเอาเกย์ชนะไม่ไอ้ไม่เรื่องมวยพวกไทยติงขมายมันเอาเกย์ชนะกันยี่อาพรังนั่งไงนั่งไงเอาไอ้เด็กเป็นลูกมองอันนี้ไงเอาคนบ้องมายมอาพรังนั่งเด็กเป็นลูกมองนะมีแต่อาบิดบาดเพื่ออ้อยเอลิกสันใจยึดไอ้ปราบพวกอาพรังไงช่วงนี้ยี่ดาแบบไว้ขมายขมายยังมันโตโตจัดประมาณเลยท่าเออต้องขมายขมายคือไอ้ต้องนะอันนี้คือบอร์ดเต้เก้เกปงสกุลทมิ้นเครียดจมูกขมายเยอะพอกมวยไทยให้หนึ่งกลุ่นขมายเกปงสับสายหนึ่งคล้วนเอาเกมอปีประเทศเกมมาไว้ประเทศไอ้ให้ไว้เป็นตู้ใจเชียงยังได้เอาเกชนะเทียดนี่อาพรังเท้ากันไปนะเชียมเท้าเชียมเดาเนาะฮองลี่จมูกซัวอันนี้ไอ้ยุคนี้เด็กไอ้เด็กมันไอ้เด็กไอ้มันลุกมั้งรำเต้าอะให้บอกเกริคนติ้งมาเก็บปากติ้งยังบ้านสุดเกตเตอร์ไอ้สกขมายนั่งไม่เติมบ้านเนี่ยไอ้สกขมายมีแต่ปอนลงไอ้เนี่ยนะเธอไอ้บ้านตามชัดก็เกนกราบเตะเกขมายได้เกมีนขมายได้เกดำกับนายขมายได้บอมปงเกขมายได้เกเตอร์พงลงไอ้บ้านเลยเฮ้บอกเลยไอ้เธอเราเกมันเติร์เต้เราแต่สำคัญในโจนซ้ายในยุคเราไม่ใช่เราแต่เกเตอร์เจ้าตุ่มรอมพงไอ้กับไปกับปอกเชนเลยสิงคอกับปงยะเกเตอร์มันบ้านเลยยี่พงอ่านรู้หายประหยัดไอ้เอาอย่าใส่เกลบบกลงใส่เกบกลงจันมันนี่ต้องบอกพลัดงบอ้อยใช่แต่เกดเราเป็นครูบอกพลัดได้ดำมากไอ้น้องไอ้จกปัวปัวไอ้ดักตัวนี้ยมเดียวไอ้โดนโดนมันเจงชุกไอ้มันเจงมาไอ้หรือมาอาบรังอ่านรู้ซีซุนมีนแต่พเนจรอัดคู่ขบากึศคือโรคอายุท้อเขี่ยมันสนอยได้บางปอนสมโตบากึศขมายขมายเขี่ยมันสนอยได้บางปอนกูยังไม่เคยจังป่านนี้มันเหม็นขมายนี่จนเจียดไทยให้จนเจียดไทยนั่งเก็บปงแต่แต่ไอ้แต่คำทมิงดักเนี่ยยังตั้งปีศาสนาเกย์คำทมิงนะตั้งปีกลุ่นขมายก็เกย์คำทมิงกลุ่นขมายมวยไทยเกย์คำทมิงดักยังบ่ายเชียร์เกย์มาไว้ในประเทศเองเป็นตุ้งจันขมายยังดักหกตัวหลังซ้ายเอลิกสันก็โดนขี้หกตัวหลังซ้ายตอดเกย์หลังจังไว้เอาขี้จันปุ๊บอาดสมาร์ตปุ๊บอาดจับบังยี่สมาร์ตเจย์ไปได้เนาะขมิ้นดังจักมันดังนะปองในยี่ปนดังบาวีเจชื่อจับนั่นไงสุดขมมาบอกสุดขมดัดตัวนี้ไอ้ยุบนี่ไอ้โน้มันใจมั้งไอ้ไอ้ชุบไอ้ก็มันใจยังไงจ้ะดึงตาทีไอ้แต่ชุบนี้มันไอ้สุดกุ้งไอ้เนี่ยแต่ช่วยยังไงจ้ะเรื่องรับทำไปบ้านไอ้ชุบปะชุบไปไอ้รู้สึกกุ้งไอ้เนี่ยแต่ปะจ้ะดาวกระหายบองนุ่มจังมองการเพื่อช่วงกันดังมวยได้บองชมเบอร์เดือดหลังดังด้วยหัวกันหลังดังเราไปเดือดหลังดังมวยจะถังไอ้รันโดเลยทำไมไอ้มาเต้าไอ้มาเต้าไปจะนึกอาจารย์ความบุญเนี่ยละมันตุ้งเดียร์ได้มาเต้าไอ้เอาสังคมเดียร์ได้เบิ่งไปเอาอ่านดูจ่าบอกว่าไทยดูชนะติดบ้านได้มาเต้าเย่งออกมาอีหลบเปล่านั่งไงนั่งไงบอกมันเลยจุดการที่ลากไปเอาสังคมมาคือบ้านตะเจ็ดนะโน้คุณยมมันเจได้บอกส่วนสำอางลูกชายมันเจจ้องประจบเจ้าทำแบบขมายตัวหลังขมายยืงไอ้ประครุขี้บ้านไอ้เวียขมีนาจันชนะติดนะขมายยืงตัวขมายยืงไม่กระด้อยกับคนขมายจมูกขี้อันนี้คือบอร์ดเต้นนะมวยไทยกุนขมายนะมวยขมายกุนขมายโบกปันตุดูนะคิมโบราณนั่งหกสับแปดหกสับจัตเทปีรอยตักตีมวยตักตีปีคิมโบราณไว้ดวลไว้ไอ้ไว้ตุกเรื่องนะใบเจเกนกว่าตักตีใบคนเกไว้ติดโบราณเองก็ยังดังอ่ะปีตักชนะบาดายนั่งยังทอยยังตุ้งตุ้งไม่ก็อ่านแกบ้านใหญ่สมาตัวอาบุญบาลายเมื่อเหมือนเคยเนี่ยไม่ก็เอาคริสจังพวกอ่านรู้พวกอาคุกบาตือเจอไอ้ยมนี่เจอไอ้ยมไอ้ชุกไอ้มันเจ๊มั้งไอ้เราไอ้เราก็หายนะให้บอกประวัติกันดึกช่วงบ่ายให้กูเออมารินกูคุยมันสบายจังไม่ได้กูเออมารินไฟมวยลงสำนักกูคุยมันสบายจังไม่ได้สายกบัดใบระเบียบนึงเออมารินไฟมันออกปีนมาเพียบเลยเออมารินกูนั่งกูไฟลงไฟโยตะลอยไปเชียร์พลัดอาณาจักรนั่งเกดังไอ้กิจใจเออมารินได้เข้มเยอะมาร้อยเพียร้อยกิจใจเออมารินมาได้ลงสำนักนั่งป่านนี้กับพวกกิจเท่าการลอยกิจเท่าการยนลอยก็โยสมอยมันจ่อก็โยตำไรโจมันโก้ก็ดังกิจจับกิจจับตำไรบ้านไหนน้าบองว่าใครใครลอยไปท้องไปยกสายกบัดหนึ่งกิจจับลอยเอ๊ะอัมรินมาไหนเป็นใต้ลอยตัวเอ๊ะอัมรินชนะหรือเอ๊ะอัมรินชนะการแต่เห็นเอ๊ะอัมรินชนะหนึ่งพวกนั้นวิจัยลอยชนะหน่อยละหายไหมมายกใบตักเอ๊ะอัมรินเป็นใจไกลมวยอัดบานใจไกลมวยเอ๊ะอัมรินนะเบื่อไวจมูกบอดเตะปลายจังนะยังไวแต่ปีไวแต่ปีกู้จนเอ๊ะอัมรินก็สะดับบ้านนะเกิดขึ้นเอาเกิดแต่โยนเลยเกิดขึ้นสปอร์ตเอ๊ะอัมรินเต้ปั่นใต้อันนี้ไวขมายนี่ก
คือไว้ดอกยกยลหรือมวยไว้ดอกเกติงกบาลเย่จำมามัดร้อยเกจับลอยยามริมจอยมาไอ้ส่วนส่วนลงสำนักนั่งสโลคแม่ละจับลอยพ้องให้เหมือนลงสำนักจันยังมันจอยมาไอ้เกจันอยู่เคลียร์นะแบกในกองใบแบกในกองใบยังเรียบสู้ยักยงเย่จำยังเออมริมกูเออมริมนึกชมอ้อยมาร้อยเพริ่มเออมริมสิได้มาไอ้หลักฐานนึกขโมยนึงบางคนเมื่อกีฬาดังเมื่อดังมาไอ้เออมริมมินปลาไก่มวยพวกอัตราไก่หยาลิงให้แต่ดังใส่กวาดเตี้ยนะชมทากูนั่งฮะบอกไว้เมเทนะมันรู้ปีปีตะเกียอเมริกาเองบาดไอเออเมริกาเองชมเห็นตะเนี้ยมั้งไอซาหรือมวยเมียนกับเนี้ยปีกับดังหรือมวยเออเมริกากวาดโยนเคยขมายขมายก็เมียนนะหรือมวยเออเมริกาเกสังครบกวาดทานตัดเอ้ยไอก็เลยจังบ้านบ้านตัดไอมาขมวยไอชนะไอออนไลน์ชนะนะไอชมไอโยโจลงทีวีได้ไอโยโจไอชมไอชมไอหลังดาวได้ไอไอแต่เอ็มจังนี่ไอเจี๊ยบโอนึงขมวยนึงอันนี้จีกาโยเคยบอกชมกาโยเคยบอกบอกอะไรเพี้ยนอ่ะนายแผลใดแผลใดนั่นลุกเลยเนี่ยนะเวทเราแต่จังมาร้อยเพริ่ยร้อยจังเนี่ยนาก็จับลอยเอียมรินได้ชมเพี้ยนเลยเยอะจังนะนี่ชมจำให้ก็สมโตดอลล่าบ้าบอกคนต้องเอาคืนได้แต่ชมปลาพิอาสรัวหาอาเมืองเจพุงนังมาก็สมโตได้ป่ะปัตย์คิดชมตรอมันบานได้ป่ะตรอมันบานได้นั่งเห็นหน้ามันฟื้นหน้าเองก็เล็กเช่นก็เล็กเช่นนั่นไงอ่ะเรายังจับแผลนั่นคือโจดาติปีมาเราจะจับยังเจพงไปพนักบ้านจุ่มนั่งวิ่งเด็กออกได้เลยเริ่มมองสกไม้มองบุ้งกระไรอะไรโจรื้อกระดาวโจรื้อไปโจกระเจยังงอพี่ได้บ้าอะไรโจรื้อดอลล่าบกกลยังหาตับบกกลแล้วยังมันหาลูกซองลูกไอ้ดิบ้าจังหาว่าอะไรโจดอลล่าไอ้เกย์บกกลล่าจันมันดีมั้งขมายไว้ขมายปุกกอดโยโยคนี่มันปลากายเตกูนี่กอดโดยกูนาดได้แต่ใต้กีฬาก็ชูมุกนางไอ้กีฬาก็ชูมุกปนายเยอะใจบ้องเวลากีฬาก็นั่งดาลออกไปสมัครเพียบดูเอาได้ไปสมัครเพียบเอาได้ไปยกใส่กบัดไปจังดูเวียนเหมือนซ้อมบ้องหายไปแล้วเฮ้ยจู่ก้าวขมวยเอรามรีนั่งกอดตะตูลไก่เก๊กเอาไอ้เก๊กดูจะตัวยมใจนั่งเกิดตะตูลบ่าอะไรยังโจกดาลในใจเรื่องบกกลจันมันนี่มันลองเฮ้เนี่ยเราโจดาร์เรื่องโจดาร์เรื่องกระเจี๊ยบมันเนี่ยเนี่ยอันนี้ดาวมาแค่เนี่ยอันนี้ดาวมาดาวละก้าคอยก็ช่องมาช่องบาร์ทีมันก็สมตุกดอลถ้าดักรอมหรือมวยเนี่ยคอนโทรลบกกลชั่วโมงจันมันนี่นั่งบาร์ช่องหาบกกลช่วงมันหาพระอังพระอุ้ยที่ช่องขมิ้นจมเนื้อที่บ้าใส่เนี่ยไอ้ยืมมันได้ไปจีดไอ้ทำไมไอ้ดาบอกพลัดไอ้ฮะนั่งไงอมตุกแล้วชมเย้ดิอมตุกอมตุกดองตักมาพักเออเทศนากราบดาวใส่เกดามตรอโก้นอกเขียวออกดามตรอโก้เออกลายนาละเลยกลายนังมือยังปรับพวกเนี่ยคอนโทรลมันติดจ้ะสับทั้งไงอ่ะแล้วไอ้ลูกไอ้บุกกลจันมันดีนึกอ่ะตัวเทศนาในกรงดำหลักกาหรือมวยตะกรงดำขยายเนี่ยขยำดาวรุกเนี่ยเนี่ยเอาแต่เตะกลางนั่งกรงดำหลักกาเนอะโอเคเอาแต่เทศนากรงดำหลักกาให้ไอ้พวกโลกไอ้นายพวกได้พวกจมเนื้อประกัดมุกนั่งเอาล้างตะดำหลักกาทำไมหลักเชิญหลักกาเนอะมึงอ่ะแล้วมึงนั่งบ่มไอ้เนี่ยไอ้บุกคนเนอะตะกรงดำหลักกาได้เนอะมึงนั่งให้ตัวให้ไอ้เนี่ยล้างดำเลยเนอะน้องเพียบปากไก่ล้างเต้าดาวตะไบล้างตะไบลัดเชิญเต้านะตู้สมบัติจะไม่สู้จ้าเอาลงล้างตะมือเนี่ยน่าเอาแล้วด้วยเอาแล้วปรับบอบโอนะคอนโทรลด้วยเนี่ยจมเนื้อศาสนาด้วยมักโกสบ้าไหมด้วยเอาแล้วด้วยด้วยมักโกจันมันนี้ด้วยเต้าเทศนาในกรมดามราคาดามราคาได้ด้วยให้เต้าไอ้พวกลูกไอ้เนาะนะเต้าให้ไอ้พวกลูกไอ้เนี่ยเชื่อเนาะมาจะไม่สู้ปะเต้าตัวล้างหลักการได้ตั้งแต่ดาวเชิญตั้งแต่พลักเชิญไอ้เมาตั้งเธอบุตรยี่ให้บอกปอนมูจุ่มนู่นก็สบายไหมเนี่ยสำได้เนี่ยแบบชุ่มอ่ะงุ่มเนี่ยไปกราบขน้องอ่ะมาสนองจุ่มเรียบสู้มาจุ่มเย้ติ๊กเรื่องบุกโกลจันมันนี่นึงอ่ะเรื่องมาโรยเพื่อมาปอนเนี่ยเบาก้อยคือบิสเนสเกย์เลยตีมวยลุ่มเร่งกันลาตีปีลุ่มตักกันเมื่อ
ตึกสกมาเป็นระดับตอนนี้ติงติ๊กเปล่งกลาติ๊กเต้ากลายนั่นเลยกลายนั่งกาปีจะนอนจำบ้านนะบองปองกาโควิดกาจะนอนโควิดยังปุ่ยยังต้องออกเนี่ยปะเจียจนขมายังตะเจนเดียวเต้าสกุดใจมาจื้อจื้อนะจื้อโหดพักตักนมโก้พักตักไอ้เอ้พักไอ้อะหายใบมวยเทียดน้องเคลียร์การน้องพิจิตรเจใส่กี่น้องคำวิสนาน้องพิจิตรเจคำวิสนาเพียบเจอู้มาจูบกับมุกเอ๋อมันดังเจลมบ่าสมโตบังบอกเคยไปยันตันบ่าสมโตแล้วเอ็นตันเคยไปใหญ่บ่าการละมุนยึดซอยอลดีปุ่นอลดีพีซอยใส่กี่ปรุงคำวิสนาน้องเคลียร์อันเราดีไปจะคังอันดีพีนุซอสซอสไปไงเขยิมปราบอันนี้ชีสมได้งบอกเกย์เขยิมกดส้มโตได้เขยิมกดชื่อได้นะเขยิมชื่อจะโดนจะตามากองยังแบบพุทธศาสนายังจึงชื่อปัญตายังเตรียมชื่อไอ้มีนแฮดพอลพองนะเขยิมเลิกตีมวยจ่อจนนอนผิดดามยังเนี่ยมีนบอลยังเนี่ยนาเกย์คือเมื่ออาจารย์สวาต่อยบอลปนอาจารย์สวาหนึ่งอาจารย์ใส่ยิ้มมวยจ่อจากเบาหนึ่งยังไงเกลือกยกอาจารย์นั้นมีอายุประมาณดูจีบุญรอยจมตามจมือหรือผู้จ่าจ่าก่อนใจมีอายุภายจีบุญรอยบุญรอยห้าสิบชั่นนำนะอาจารย์นั้นเกจมนอนปิดดามสังกุมบริษยมยังนั้นอาจารย์สวาบกเตียงเนี่ยต้องเอาคืนนั้นผลัดถ้าอาจารย์สวานั้นเตือนจีเนี่ยเมียนบอลดำใบอ้อยไปจีบปลอดยังตะตูลนะเอาใส่เกเอาช่วยกาวไอ้เก๊ดโดยจะควบคุมอาจารย์สวานังอัจฉริยะอาจารย์สวานังกดบานควบคุมปีประชีพรัชดานดับใบดึงในกลุ่มบารังเจงปีสกมาเยิงนี่บานเกี่ยวเฮาทาเนี่ยเมียนบนดับใบดึงจนบอดเตะเจงปีขมาเยิงเอาประชีพรัชควบคุมเยิงดึงอากุลดึงในกลุ่มบารังเจงปีสกมาเยิงนี่บานเกเนี่ยเงินบอลจูจีดไฮสับทั้งไงใบมอจีบกุลจันมณีนิวิ้งคือเงินบอลช่องเฮียนซ่อนในตาใจมั้งให้กับช่องส้มโตได้เนี่ยนายไปกราวยังบาทไม่ตากึศลังแมนเทนบาททำไมเยอะเนี่ยกราวจะเอานะให้บอกโลกไอ้เนื้อตายประดับเรื่องนั้นดำบี้ตัวโมทักกาเนี่ยกราวเทียดคือมาช่องดังตาจันมณีนึงอะบกโกลจันมาดีนั่งอ่ะมีนใบปะพวกนั้นไปกลายขนมตีมุ้ยมีนเนี่ยออกงาไอ้ดำจมติวทมทมนั่งไปกลายดำใบเธอซอในนาเดียวดำใบไตตีปีคือเนี่ยในปนเรื่องเนี่ยปนลัดเรื่องเนี่ยดาตัวตามปนเนี่ยดาตัวนั่นคือจันมาดีที่ดาตัวคลังจิงเกย์นอคลังเนี่ยในปนคลังเนี่ยกบกร้องคลังจิงเกย์คือคลังเนี่ยไฮอาร์คลังจิงเกย์คือเนี่ยปอดเมียนเนี่ยเนี่ยอมอมโอ้ให้กับคุณส้มตุ๊อมปูมิงแต่กอดเมียนชื่อจมลือนังกะเมตากึศล้างอ่ะเมนเทนบาทขยมอัดขยมอัดคอเตตาชื่อจ่อปันตายอ่อยเมียนปรุงแดนศาสนาขยมเหมือนซอบเต้ปะพุทธก็ศาสนาเยซูก็ศาสนาอิสลามก็ศาสนาปรุงก็ศาสนาสัตว์เปรตังยังตรงมือขมิ้นเปรตนาอักระจึงเปรตนาแต่คือสัตว์เปรตละอ่อนปันตายบุกกลจำมันนี้นี่หอยนังปะปุสายสลายกอดเขื่อนมันนั่งทักออกยาลูกจมติวไอ้ดอมนาเต้แต่เนื้อปีกเราโซมเมตาคิดลังเมียนซัมไปอย่างเนี้ยบ้าลูกไอ้เจี๊ยบขมายบ้าลูกไอ้สลายประเทศชิดลูกตายแต่ลูกไอ้เหมือนเมียนขมายช่องบ้านไอ้ยัยของลายโซ่ช่องปีชั่งบนนี่ท่าประเทศขมายยังได้เกย์จ้องบัมพลายเกย์จ้องบ้านตึกได้ขมายยังเกย์จ้องบัมพลายขมายยังคือเกย์จ้องบัมพลายศาสนาบนสั้นแต่ศาสนาละเลี้ยชิดก็ละเลี้ยได้จมปรับเอาลูกไอ้เจี๊ยบใส่คือถนัดดอมทอมเป็นนิสคือเหมือนไม่รู้ธรรมดาใช่ไหมชุมประชาตรงๆโอ้ที่ห่อเป็นนี้เบียนมนุษย์มวยจำนวนนั้นจ่อเราเท่าตาตาไปบุญคายเถิดเต่านาก็ปลูเต่าตานาก็ปลูเต่าไอ้ชอบเบิร์ดโลกสามรถโจ้ไปรถโจ้ไปปลูที่เต่านะนะนั่นบ้าจันมณีนั่งอ่ะไม่บ้านั่งจันมณีนั่งโจ้ไปไอ้ชอบเบิร์ดไปเชียร์รถต้องเอาคะแนนน้องรถโจ้ไปเต่าต้องเอาคะแนนบ้านเต่าไอ้เลยสลับจันมณีจันอาศัยก็เลยจันมณีจันมาวิ่งสักกับเพลิงดูจนนอนอ่ะโป้ที่เต้าไปถึงบองโป้งก็มาพลิกประวัติศาสตร์นะบองโป้งก็มาอ้อยนะสับไงประหยัดปะประช่างเวียรุ่นตู้ไปได้ตึกนะตาเวียรุ่นตู้ไปได้ตึกรัฐบาลคือหยัด
สักไงนี่ก็จ้องด้วยตุ๊กดาวตุ๊กดาวมาแล้วก็ดาวยังบาคือสมโตดอกทับบากอดเตรมินจำนาคาบาคำออยนะอัดบ้านนี่นะอังตัวเนี่ยสำแดงนะอังตัวเนี่ยสำแดงนึงเรื่องสะพอนนะอังตัวเนี่ยสำแดงนึงครั้งจันมณีเต้าหน้าโจลตัวหนึ่งให้เจ้าอุ้งท้อบ่าจันมณีนึงโจลตัวขนมปรีเล่นปีสกมายดึงเล่นมาเรียนปีเลี้ยโจลตามจันมณีให้เป็นจันมณีเทียดเทียดเป็นจันนี่คบขัดมวยนานาเทียดเล่นจันมณีจันยังไม่เล่นสักกับเพลิงดูจีนอนลนนอนหลับโพดยังการสมัยเซนุรโจปรีเฮ้ลองพิรุโจปรีโจลสมัยเซนุอ๋อจันมาวิ่งใบชะน้ำใบคายสำนักสิก้มยัยเล่นนะบอลบอลก้มในยัยเล่นนะก้มในยัยเล่นบาทรถทับบาลบาทเรามีจัดการกันเบอร์เบอร์ต้องในใจเลยประเทศเมียนไอกรีประเทศเชียงเรือนประเทศประเทศเมียนอาประวัติประเทศไหนให้ไอ้บันตรงชารุมเรียประเทศที่ประเทศเมียนกาประวัติประเทศเมียนสกุสเกย์จงให้ไอ้บันเถื่อนสกุชวนจังให้กรีก้นเหมือนบ้านเลยให้ใบบ้านเหมือนเชือกก้นเหมือนมัดไอ้โยไปซ่าต้องมันยัยไอ้ไปซ่าจะนอนปอดเลยโยมองทาเกนึงแกมีสติคนแกมีสติมันไม่ประเทศขมายนั่งไม่ประเทศตะลุกไอ้เหมือนไอ้เนี่ยปะพวกตะลุกไอ้มุ้ยเนี่ยงบ้านหลังไม่เบาจังงานหลังไม่ใจจังงานดังสตาร์ปีใจจังเลยครูโจ๊กใจนึงกาจังบ้านเนี่ยประมาณชั่งบนไม้ดับชั่งบนชิ้นเนี่ยชั่งบนใส่กาลุกสั่งไอ้มุ้ยชั่งบนทีนู้นได้จะเปียกเธอโลกใช่เปียกซอเปียกซอเนาะเบาโดนรับเรียนตุ่มรอมดังเอาขมายเอ้ยขมายเปียกครูนเต้าจุ่มเนื้อขยมเอาชื่อปันตาชื่อแจ็คกิ้นผมเต้าธนาหน้าประหยัดมาชมเรียบสู้อะเราชมวิตัวมวยเราโลกเต้าธนาเราเรียกอะไรนึงประหยัดโจการละมุนบอกโอนจามานึงการละมุนได้ใส่เกดได้ละบอกโอนจามันดีนึงเต้าเตียนมีหุ่นสินาไม่เป็นเครื่องเต้าเราเรียกการมีหุ่นสินาจะเต้ามันเต้าซีละบองมันเต้าแตกละบองมันเต้าแตกไอ้เจ้าคนดอจะเต้าเมื่อพงเนี่ยสมได้ใหญ่เนอะเมื่อจะปราบพงเนี่ยสมได้ใหญ่เนอะมันเต้าตึงการละมุนเต้าเตียโกนสมได้โกนปองสมได้เนอะมันเครื่องเต้าใครจะมองจากคนสมัยโยมันเต้าใส่ใส่โยมามาแต่กลับได้จีได้โยมามือยี่นะขยมทรวบปุ๊จันเหมือนนี่นึงโดยปุ๊ดอะไรก้นกระมมเนี่ยเลยกรัมเปิลเลยมาปูนยมยายจับมองปูนจ่าจ่าปิดดามยอดทรวบเลยกรัมเปิลทรวบเลยก้นกระมมตามราแต่เพลินเลยขยมนี่เฮ้ยปุ๊มาบองปูนทางขยมสกอลกี้ขยมยายมวยจ่อเปรียบเทียบมวยจ่อก่อนเอาไม่เธอไอ้ที่ก่อนเอาร้านก่อนเอาบ้านมองยายไปดามการชนะมาเก่าสับเอาร้านบ้านมองตัวไอ้จีนึงสารองละเท้านึงมันล้มล้างคือก่อนพายจวบตามตำดอมเนี่ยก่อนนั่งคางคนกับมุ่งกลางกล่อมเปิลนะก่อนตะเลงกล่อมเปิลเลงกล่อมมุ่งตามราแต่เพลิงหนึ่งเอาไว้มีคือเกปีเนี่ยนั่งเกลงเธอเมย์จังนั่งเปรียบเทียบโดยจันมณีจังไงแล้วปะปุ๋ยบอริฮาเกจังไงเมื่อสกมายอยู่สู่ตาเนี่ยนาได้มันเป็นเจ็บจันมันเดินเฮียนในใจไหลโซอดอดอันลิงมีนแต่ปุ๊กตัวปองมีนแต่ปะปุ๊กในยมมีนแต่ปุ๊กบกโลเกมีนแต่ปุ๊กสมัยหนึ่งไอ้ได้ในใจมีเชื่อมสายปุ๊กอากระไซปุ๊กอับสายนึงต้องสมเพียนะสมเพียตะขี้ไอ้นึงต้องสมเพียตะขี้ไอ้ขวายไอ้เกณฑ์เนี่ยสกมายคนตาบองเอ้ยบองชมดังเฮยตาจันมันเดินเบาปะปุ๊กในยมปันเธออย่างไม่ในสกมายบองยังเฮียนกระไรกีทายยังเราไว้แน่ชมดังจานนะชมเลยยิงกูเพียงต้องเอาแค่จ้าก็นะบางคนไอ้ครอจังมันจะจูบจันมันนี่เต้าไอ้บ่อปีพลัดไปพลัดมอสลอยจอยมาละเอ้ยบองเอ้ยบองตุ่มสมโตชมจะให้อาตามเกย์เต้าเธอไม่เจ็บบองชมเห็นมันช่างไรแต่ไหนไปเต้าจริงจังนะให้เมื่อปุ่นเนี่ยทอดสับเพี้ยปุ่นเนี่ยมีกาไปยังต้องเบิ้งไปจังเดินทางสักไม่เยอะเราทำอีกบ้านละบ่อจันมีนี่ประกายแม่นะบองปวาร์เนี่ยสมัยตัวเนี่ยเราไปกราวนึงอ่ะเนี่ยจัดการเรื่องใส่เรื่องดังนมใส่เรื่องนึงอ่ะยังปราบลูกไอ้เนี่ยยังปราบออกยาไอ้ยังปราบมหาสไทยไอ้เนี่ยไปกราวนึงอ่ะไปยัดตักขย่มยกเนี่ยเนี่ยไอ้เนี่ยเนี่ยชื่อมันเต้นต่อไอ้จันมีบอกพลัดตาบ้ามาพลัดไปบ้านมันเชื่อจอยมาไงอ่ะให้เต้าบองโอนเต้าเจ้าไม่ขึ้นกอจอดช้างเต้เชื่อเต้าใครกันก้อยปีใบคาเจ้ากับตาโอ้ไอ้ใจเบาด้วยเกินมิสนาเถอะน
าเจอทีอันบอกจะให้ปวดเพลิงอันนั้นเอาเลยอันไปโยมาอันเคยก็มีสนานใหญ่พอแต่ผมเนยยังเคยมีสนานนึงเนาะใส่แก่หลุดกรุพรมนะพรมมานะพรมกระเลนนึงถ้าจะปรับบอกโอนเถียงอ๋อจะโดนจิตตาหน้าต้องอ้อแต่สมัยจ่าตุ้มนึงไปจานนักกันแล้วเคยจะเคาะชิมไม่โคตรชิมไหมพวกบองโอนเนี่ยเด็กบอกเตะกราบกราวนายจังบอกเคยมีสนานนึงเคยเคยมีสนานโยนเลยผมมองเลยรู้ใช่เคยมีสนานในเย่ยังไงจ๊ะจานน้าไอ้จังบอกอันจุดฟีนะอันน่าเพลออายุเลยหมอนเนี่ยตั้งบอกแกเขาอยากเก็บแพร่กายเก็บเข้ามาที่นั่นจำมาชิบ้านเอาบอกอ้นบอกอ้นเมื่อคำยาเขาคือบอกมันเลิกกี่หอจ้ะโดนขี่ถ้าเมื่อเมย์มวยจะกล่องเปิดรถกับโจลมาโอ้แกให้คืนกับบอกคืนกับล้อจังแกให้โจลกระดาษกล่องเปิดโจลให้กับคืนเกี้ยงบอกวงนี่แต่กี่ตะเกียงดังมันเนี่ยพี่เนี่ยเมาให้ตามเปิดอ่ะใบบุ้งปรามเนี่ยสักตะคืนกี่เอตะเกียงมาปีเนี่ยมาจากรอบเปิลงโอ้จากนี่ก็เอาซีจะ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 บักล้างกับไปยังเนี่ยเราเต้ยต้องกรบโอเคอะคืนนี้ก็เอาเต่าอะยังจากคืนนี้อะยังแม่คืนนี้ก็ได้ต้องกรบโดยตะคืนนี้ไอ้ดาวตะไคร้จมวยสองไม้เนี่ยบกกลมันนี้เนี่ยจันมันนี้เนี่ยขนมเต้าคือห่อจมวยบกกลจันมันนี้นั่งขนมประมาณมาร้อยปีร้อยเนี่ยนั่งอ่านเนี่ยหนึ่งมุกเกออ่านเนี่ยเมียนมุกเมียนวัดโอ้ทอดใหญ่ใหญ่ใหญ่สักตะคืนเกอไอ้จำเพี้ยนไอ้ยัยจังมองสักตะเนี่ยจังไดเนี่ยได้บองโอนได้เอาเรื่องกากมันบานจูบไปจูบไปเนี่ยชื่อเป็นประกาศเมนเตนเนาะแกเอาแต่จูบไปยังนาจูบมันเชี่ยจอยมาลายแกเอาไอ้ตาพวกชื่อเธอจะชื่อพวกอ่านชื่อเธอจะชื่อพวกอ่านอย่างนี้ตั้งแต่เธอตั้งทอดแล้วบอกว่าต้องสักตะเครือเกให้ใบอ่ะพวกกระสายพวกไอ้ดอกเครือนะพวกปอดเมียนดอกเครือนำไปจองบานไปยูจองบานแกนี่นะขบวนสำแดงตัวก้อนบองโอนคลังจิ้งเกเนาะคือคลังเนี่ยดักนอนเรื่องเนี่ยหนีปนเนาะไอ้อังไตเนาะบกกลจันมื้อนี้นี่คือขมิ้นไอ้บักเบี้ยขมิ้นใจไอ้บักเบี้ยนี่นะปนได้คลั่งจิงเก้เนาะខ្ញុំคลั่งจิงเก้ខ្ញុំคลายពួកអ្នកដកនាំរឿងពួកអ្នកស្អីគេពួកអ្នកតសេរឿងហ្នឹងដែលពួកគាត់គេคลั่งអាពីរអ្នកហ្នឹងណាចันមื้อนี้នឹងគឺជាតួឲ្យគេឲ្យដើរគេឲ្យទៅឈួតឈួតឲ្យទៅជាជាមានបនមានបនមានបាបមានបាបចันមื้อนี้ធ្វើចឹងប៉ុន្តែคลั่งគឺអ្នកដកនាំរឿងตัวสงไดแต่แอมออมเนาะอ่ะเราโยนชวายน่ะชื่อยังเคยเนี่ยไม่ยังชื่อเนาะอ่ะเราจองซานเนาะเต้าอ่ะเราเนี่ยเนี่ยคอนโทรลเนี่ยทาจันมันดีนึงเต้าอ่ะเราต้องเอาจันมันดีนึงเต้าอ่ะเต้าโซนมุนนะครองดำหลักกะยัดชงเต้าอ่ะชงบอลออกชงจันนายหมอนเมินพี่เมินตะลากระบานเอาจันมันดีเต้าเต้าโซนมุนนะครองดำหลักกะหอยบองโอนเนี่ยชื่อล้างดำหลักกะแต่เบสหลักกะยังมองไอ้บ้านเบอร์เนี่ยเมียนบอลเมียนไอ้ล้างเต้ามันหมดมันไอ้เจ้ให้ต่อตัวโซนมันกรมดำสไลน์เนี่ยให้โซนจับให้น้องพี่ตึกตัดดำสไลน์ดำไปจนมันดำตัดพักบ่ออัดปูงบจนตัดเสาขย่มท่ามันเอาจืดเตะควายโลกได้เกลอโลกได้เกลปากกาเก่งกุยกวัดกุยนึกสังหนึ่งวัดจีบไปใส่หน่อดูหลับตาเฟงสายก็นึกวัดนั่งเต้าจังบานบนไอ้เต้าแต่จะเปียกโลกแต่ส้มเต้าปัญจามาชบ้านนะเปรอะโลกตายไทยบาเยอะเหมือนจุยคลุนเยอะขึ้นนะจุยยังเต้นะบาโลกไอ้บอลจังบาโลกไอ้ชื่อจังยมชื่อชื่อเมียนไทยบาชื่อเอาไว้ชื่อเมียนปีอย่างบาชื่อข้อครูรวยชื่อเกตเฟิร์มเปอร์เธอไอ้อันนั้นยังไอ้ตะโรคเนี่ยดอมเปอร์มาบ้านปัตย์ไต่บาเยอะชื่อจะทอดมาเช็ดดึกกันมารีการโคตรร้องโดนร้องไอ้นั่งเนี่ยไอ้โยต้าครูตาพร้อมหมดวันเมียนแต่ตะครูเป็ดเชียบาร์กัดเวียเต้นะอันนั้นชื่อมวยเทียชื่อมวยจำนวนเหมือนแต่เต้าเป็ดดังอาเชียเต้ตามเป็ดเบอร์ข้อครูเบอร์เต้ากิดเทอร์เต้าเกมเปอร์เต้าไอ้แก่นั่นคือยังตะโรครูดอกอันนั้นยังสารเพียบแต่เต้าปัตย์ไต่ชื่อดูเชียการจมือมหารีชื่อไอ้นั่นยังเต้าแต่เต้าเป็ดเอาเกี่ยวกับการหายบัญชีเหมือนเต้าครูอาสนพลอกนั่นเต้เหมือนเต้าครูจับปูนั่นเต้นะประบอบโอนไอ้เมียนจำเนื้อคลาพร้อมกลมถึงงงกลางเป๊ะมาแล้วโตบาบองโอนอลอยบองตะเนียเกียบาบองโอนอโรซีเต้เตอร์ดองงอบเจ็ดเตอร์จุดแปดต่อซีไอสมาโตดอต่อฮบเลี้ยมั่วไอสยามบกโกลังเจ็ดโกเมียนเมียนลอยต่อบองตะเนียเกียอโลกไอได้บอลโลกไอมันคอมพลังโรคนไอนู่นะให้กอมโปและทาเกริกก็เหมือนบ้านนะตึกในขมายก็จีตึกในดอกบักยมไอ้ทั่วไว้บ่มโพลสุกุมก็ยังไอ้มันสริกุลนะให้เมื่อเต้าใส่ตะบงพวงมาไงเนา
มาวิสุทธิ์สมรำแต่งอ้อให้เราไปกี่ทอดของห้องกี่ทอดเชียร์เต้าเท้าไม่โกบังอัพประเทศคุณไอ้จังบังอัพไซก์แกมันบังอัพเต้แกเอาเยิ้งมึนมึนหนึ่งห้าบอลเต้แต่ประเทศขมาเยิ้งอย่างเต้ามือรีบจำประเทศยังสั้นเต้าแกเคยแกเต้าประเทศยวนก็ได้แกเต้าประเทศเลียวก็ได้แกเต้าประเทศไทยก็ได้แกมึนสถานะเพื่อประเทศแกแกเมาสักไงน่ะทัวร์ได้ซึ่งแกเนี่ยนาเมื่อประเทศขมาเยิ้งแกเหมือนเมนเพลย์ได้แกเต้าประเทศนาแกเป็นเพื่อสาวอันเต้าประเทศขมาเนี่ยกูวอตส์อาร์ใช่ใช่เต้าไงก็ไอ้จ้องตะเลนเตี้ยโอ้อันเต้าประเทศไทยก็ไรนึงใช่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 ก็เต้าก็เมื่อโอ้อันเต้าประเทศขมาอันเต้าประเทศยวนใช่ใช่แกสัตว์แกเมียนแกเต้าสัตว์ตามเมียนแกเหมือนเต้ากิจนายลอยแกนะแกด่าเต้ามึงเป็นแกยี่โอ้ประเทศขมาอันเต้าเนี่ยมีสัตว์หลายสกหล่อใช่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 หล่อนะหมกมาเยอะหลายนี่ช่างหมกไอ้เจ๊เจ๊เจ๊ให้ประเทศขมาเยอะนะขมาเยอะจนจุดขมาเยอะก็สลดโบนนะนะก็อัดใจบอกพระก็อัดใจมีนไอ้เจ๊เนี่ยให้เอาจากเกริกลติกเก็บป่าเหมือนบ้านในประเทศขมาประเทศออลลูกไอ้ยังสู้จ้ะประเทศขมาต้องมุ่ยประเทศออลลูกไอ้หรือมุ่ยประเทศนาเกย์เกริกลเก็บป่านั่งดำใบกายหล่อมอ้อดำใบยึดติดท่อดำไปจิตศาสนาเยิ้งมันเอาไอ้บอกกูไล่ยกศาสนายกหมกยกเธอไปจีเธอไอ้แกหมกเพื่อจีจีอาจีอาชีพการเด้ต้องยัยจังมองการมุนโยมาวงมอกโยมาเบิดสำไรก็เบิดใส่เบิดสำไรไอ้ยกเบิดสำไรมาบ้าเลยมาการเบิดสำไรก็บ้าเลยแต่พวกเมียนเมียนเนี่ยพวกยามกูจำนวนเนี่ยเนี่ยคลอก็คุณใจช่วยเบิดสำไรไอ้แต่ไปแล้วนี่เลยโยมาเลี้ยงแกมันเลี้ยงนะคลอมองช่วงนี้ยายปราบมองเป่าหน่อยเนี่ยให้อาตามใส่บอกกูสั่งมันนี่นั่งอะเนี่ยนู้มุกเนี่ยแอบออกเนี่ยกินกันสุดตะเคียนเกี่ยงอ๋อเนี่ยชื่อเมื่อเชียร์เนี่ยคนแขวนนั่งสุดตะเคียนติดตัวจะมาชมมาเยี่ยยังทางกับอาจารย์นี่เต้าไทยนาไงเลยจบอาจารย์มันนี่การมุนเต้าเตี้ยนมีหุ่นสินาเต้าสวดมุนให้มันเคยหรือเรียกเตี้ยนมีหุ่นสินาเต้าเนี่ยโกนมีหุ่นสินานั่งไม่ก็มันน้องเพื่อเต้าให้กระบองเตี้ยไม่ก็มันให้น้องเพื่อเต้ากลับได้ไงมันน้องเพื่อเต้ายกเบื้องจากเนี่ยเนี่ยมีหุ่นสินาเห็นเต้าตัวควายแล้วหนูจังหวะเต้าสามอาจารย์เนี่ยแกบกโกนจันมณีนั่งการมันเต่าเตี้ยโกนสมัยปุ๊บโกนเต่ากวาดเต่ามันเต่าโยระบอกเตี้ยมันเต่ากายได้โยมันเต่าโยใส่เก้ลูกตะโบนเลยโยมาอ้ามาสัตว์เมียนบนเต่ายันเต่าสีกอดกับเพลิงเลยหนึ่งยี่บองโปนหรือบองโปนไม่โกนสมบ่าวไหมนะให้เก่งยิ่งถ้าเก่งนั่งอัดชื่อศาสนาเก่งยิ่งถ้าเก่งนั่งมาเอาเก่งนั่งทำเมียนศาสนาปัจจัยเก่งกระลบเก่งจื้อเนื้อลอยเมียนไฮพอลเราบอกปากกาบอกโอนเราบอกปากกาเกนเอาเนาะโดยหลกตาไปซ้ายเนาะก่อนเอาเนาะไปเนาะไปซ้ายเนาะก่อนเอาบอลเราเสียมเรียมเนาะสับสายไปซ้ายเราครูตุกตาไปซ้ายตัวทุ่มเมียนตากำเรียมทิศก็เท้ายังยัยเกมบ้านนี่กิ่งปงจังแต่ยังยัยเกะกิ่งทายยังนึงประช่างศาสนาแล้วเว้ยนั่นหลกตาไปซ้ายก่อนยัยจังให้หลกตาไปซ้ายเนาะก่อนบวชซ้ายสมบูรณ์ซ้ายสมบูรณ์ชนะมาก่อนยัยซ้ายสมบูรณ์มาซ้ายไม่ยังยัยมวยมั้งยายเรื่องตาไปซ้ายกับชุบชมวยบกโกจันมาดีนึงยายตลับตะลันตลับตะลันนะสามปองพ้นไอ้ลูกมันลีดเอาบอลจากถ้าเราบอลชนะมันจะไปกุมเราจะมาทางไหนที่ไปบุญหมอลูกสุดแท้มันยายไปเรื่องนะมันช้าไปไม่ปฏิญญามันยังยายมันยายไอ้ปอนซ่าชีพไปตัดไฟสบายมากเลยเป็นสัตว์เป็นนกกับกระปุกมาทะเลเติมเติมนะบ่อยสัตว์ได้ทำสองสัตว์ปูมังกรเขียบประมาณนั้นเป็นนางยืนชินเชียดังอัตรายใหญ่เลยเราสั่งยืนยิ้มโดยโบราณเราทาเรียเชียวห้องต้องนั่งขนมวงกับไอ้กระปุกนั่งสัตว์กับไอ้จะได้สั่งเสียถึงมังกรตระปัตตานีตระกันมาชาตมันยัยดารุมาตมันกุมาตมาไฟเรียกนางกรุธรรมตาชกสมปะสันเลือกไปวินัยมันใหญ่ขนมวินัยเป็นสมาสัมพุทธรงสมได้ทัพิโคได้เมาปีกีใช้มันได้สกัดขณีสอนมันดอดเพื่อกากรุขณีเท้าสู้ขณีสันเท้าตาเอาสอเชี่ยสามมันได้หรือปีโคบัตรสามมันได้ก็จบแต่บัตรเชี่ยปีโคสู้ตาเอาสอภาษาบางประมาณแต่ดังภาษาขณีบันกรุขณีบานแต่ถ้าบ้ามันสู้ที่ตระหักบัตรตุกตุกที่นี่บ้านอาตมาประทับอาตมาสมได้ปรับมนาชาวนาได้ใส่สบายภาษาเ
แล้วไม่จะสบายใจเป็นน้องไงฮะเพราะอัตมากรงตกเองนะไม่ได้ลายตาบางตรงไปก็สาวก็ยังไม่ไหมนะไม่เชื่อถามตามในอุติวิเศษสัตว์คือบุกโกลจันมณีนั่นจะชูบดับใบจองไฟบังกลมลูกตาไปสายหนึ่งก็ทำบาดเจ็บให้ลูกตานั่งกดสู้กดบวมมันสายสบายภาษาให้กดสู้จันมณีนั่งดับใบใส่กี้ดับใบภาษาให้บายจะชูสนามบังกลมจันบานให้ตึงยี่ยงยี่ตึงจ้านั่งยี่ตักลำบากเต็มตอนเอาฟงยี่ปีลูกตัดดองจะชูบลูกตัดดองลูกไอหนึ่งสนามปีปอนให้ตัดดองนั่งสลับประมาณสลับสนามปีปอนหรือมวยปีดองเก่าหมุนให้อาได้เก็บระบายพอได้ลูกจันทร์มันตะเลงตะพรุ่งตะกอไว้ชนะมาชนะปีปอนด์นักเนี้ยให้ก่อข้อสบายไหมอันนั้นเป็นได้ยอดดังไหมฮะให้หนักเชื่อสตาร์ทติ้งมือช่วงชนะปีปอนด์ชนะกลางบูนจันทร์มันนี้เนาะตะนุ่มเคยลูกทอดพอตะเลงพรุ่งตะกอพรุ่งไว้ให้ไอ้บัตรจูบให้ลูกตาดองนึงให้ตุ๊กตาดองนึงอาจารย์มันนี้เต็มการชนะมันชนะปีปอนด์กลางบูนปีปอนด์ไฟลงดังดองไม่ไหมให้อาตาชีนบันบอกชนะการชนะการบุญอายุภัยเชื่อมหมายการบุญปีปอนอายุภัยมันภัยมันชนะให้อายุตู้มวยจะชุบตะดองไปการอีกยังดูอัดซ้อมอัดซ้อมอะไรเมื่อเต้าโดยเบียตาการติดเกล็ดอะไรเนี่ยดึงเอาแต่เนี่ยยังจ้องมามัดนะเอาแต่เนี่ยยกปอร์มีนสักนะสมัครตรังนะแต่สู้จันมันนี้นึกว่าสร้างใจอยู่ไอ้ปุกบากยังหาได้บันจันมันนี้นึงนะไอ้ปุกบากยังมาไปสร้างใจถ้าบอกเอาจะสู้ให้สู้สักเนี่ยเกนึงสักตัวสมัยเนี่ยเกนึงขนมมาเรื่องตัวฉลาดนะบอกผมเกินจะสู้ขนมมาเรื่องตัวฉลาดนะเนี่ยแต่สเปียร์กับสเปียร์ที่เกย์เมาเมื่อจะเมื่อเทียนนะสองจันมณีชุมนามสกจันมีเรียกไตรโลกกาลดทนายตีดับประมูลโดยการสับประมูลสองจันมณีชุมนามสกจันมีเรียกไตรโลกกาลดทนายตีดับประเปิลขายมุ้ยชนะมวยควันประมูลโดยการสับประมูลกู้จีจุนบอกแปรบันลองครูน้องเพนเนบูวันสปองจีโป้โยศาสนาประพุทธมาทัวร์กีฬาไล่ดำใบบังการเปิดตะแก่อุหอกบอกแปรประจีโปรถมาเอาชุมเวงตามคณิจีประพุทธปะปู้ระบบจุนบอกแปรบานในเยค้าต้องจังดอกเปปัดบ้องไทยอยู่ไปอังตะวัดตื่นนองพีสไตกราวิ่งตั้งสมัยนี้ก่อนแต่จีเปียกงเรียนคุ้มแห้งแล้วประจีโปรถมาแต่เป็นน้องนำใบอ้อยประจีโปรถมาจื้อตุกจัดตะเลือไปสองจันบันนีประเทศไทยจีประเทศผลิตกันฮาลมาให้กันมือบองปูนสมาโตบองโอนไอ้มือสมาร์ตตกตาชีมาได้ปุ๊บเยอะอะมันได้ประกาศปุ๊บประกาศเยอะอะกวาดจีพระเยอะเหมือนเต้นนะกวาดก็ชนะพนังก็กวาดมันได้หินโยชึงแต่ดักเลือกบาลโกนแต่ดักเลือกบาลมันเอาแต่ดักเลือกบาลโกนได้กวาดให้นี่อะจันมันนี่ไอ้เลยก็โจนรั่วเป็นไงเกือบไปโยชึงแต่ดักเลือกบาลมันจ้ะปนอัดได้สักตะเคียนเกินนั้นบาปบนอาเนี่ยเอาดักเลยชึงก็บาปเนี่ยโยชึงดักเลือกบาลก็บาปโดยตะเคียนเดียจะได้รวมกำนัดเทียบเบาประชิดรวดรวมกำนัดเทียบเบาจนสลดตรังนะตั้งปีนั้นนั่งตายมวยโยเชิงจันทร์ในดาลกบ้าก็บาปอาจารย์มณีนั่งก็บาปเลยฮะขมิ้นทั้งไงเงือบรวยจ้ะน้าบังกุลต้องท่าทางไปยูนี่ขยมแต่เย่นี่คือขยมแต่เย่กาปีจีตบอกขยมให้อาเอาจันมันนี้นะสมรถตาปิบาหรือมวยถนัดดักรอมต่างอ๋อกรุ๊ปจวนถนัดนะเต่าแค่นารูแค่นังแค่นารูแค่นังเก็บสมนะแกเอาจะกล้ามาใบกันยังบ้าตาแกกัเออไอ้เคยทำมาบ่อยจมจ้องรออยู่ไงนะติดเบ็ดโดนปรับไปไอ้เนี่ยอันเราชมดักตุยคอมวยเถอะเอาจันมณีนั่งอ่ะเต้าใส่เกยเต้าสูดมุนกรองดามตะกาให้สูดจับรู้ใจอ่อนลงติดไอ้อ่อนโอนไอ้เนี่ยอ่อนขมุยไอ้เนี่ยล้างตะใบมือตาหมดดามเชื่ออ่อนหมดตะกาล้างตะมือนะ
ละบังจังจังบังยมบอกขยมเต้ขยมมอยทลอปิดขมิ้นเลงโกนกับมงปะปุ่กโกนกับมงปะปุ่กกล่องเปิลขมวยไอหรือมวยบองหรือมวยบองมาดังไงอดดังตากล่องเปิลยังไงมาจีนะสุดไอ้นาจังบังขยมยัยหายไอ้บังเติมใส่เก้มือเติมใส่เก้เต้าขยมยัยมวยแม่ดงเนี่ยปลายปอเนี่ยไอ้เนี่ยจงกาเติมใส่เก้เติมมุนใส่เก้เติมใส่เก้เต้าเต้าเตสนาในกล่องดำตะดอกโก้ติดดำตะดอกโก้หนึ่งเต้าเตสนาในจะดำครบติดดำกับครบหนึ่งให้ได้โลกใหญ่ยันโลกตอนใหญ่ยันตาได้ขยมมาจันมันนี้ปากกาชมเตสนาอะไรเนื้อดำไอ้ดำตะดอกโก้เลิกมาชมสุดปากกาตะก้อนนานลังตะเบยตามตะเสียชื่อจุ่มเงือกงอกก็ได้ใหญ่ได้ไอ้ปุ๊กโลกไอ้เนี่ยปะปุ๊กเนี่ยสมัยตัวนี้ไอ้ได้เลิกปากกามาหาจันมันนี่ดาวตั้งหลายปีนั่งเนี่ยแล้วปีตั้งเนี่ยสัตว์แต่ปากกาตั้งว่าแล้วจันมันนี่ชมบ่อพลัดปากกาตั้งโย่ได้โลกจันนั่งได้ก่อนใหญ่เมียนแต่ปั่วโลกไอ้เต้เมียนแต่ปั่วตัวสมัยนึงเต้เมียนแต่ปั่วในปนนึงเต้ให้อายอาเต้าให้เต้านึงเหมือนเมียนเต้าปั่วเกณฑ์นี่คือปั่วโลกไอ้จังออกคืนนึงไอ้เต้ามารอยเนี่ยหลังเชิญเนี่ยเต้าตามเนี่ยไอ้หลังเชิญไปสามสมเด็จนั่งอาไปสับตาเนี่ยสัตว์เนี่ยสมัยตัวปั่วโลกไอ้นึงไอ้นะให้เต้าลูกชมในเย่นั่งโลกจันมันนี่นะตุ๊กตาโกนสมดักปกก็ให้ไม่โกนมันเท่าโอ้ตุ๊กตาสมดักปกก็สับปากายตัวก็แกน่ะตุ๊กน้องเมียตัวเนี่ยยัยมั้งเฮียนไงมึงตัวขบานแล้วหนึ่งตาละมันตุ๊กไอ้ตุ๊กโซนมันไอ้แกเนี่ยมิงโกนหุ่นสนัดตุ๊กมันตะบอยตะบองแกมันตะบอยขบึงมันตะบอยใส่กิโยอ่ะตุ๊กยี่ไม่โดนปลายปัวให้ซูมมั้งขโมยไอ้หรือมวยโกนไอ้หรือมวยบองไอ้นั่งเชื่อตะดองนั่งประเทศขมายังการจำได้คลาจำเมื่อประเทศขมายังชนะปีปอนต์ปีโหดปีปอนต์มาภัยใบเนี้ยขมิ้นเมียนมาหาจำเนื้อไอ้ประเทศขมายังอาไปวอดนายโจแซนกีอาไปวอดเตี้ยสมไปได้ทรีลานปิงสกติงได้ไม่โกเกมันย่อโลกน้ำเมาจำเนื้อนะนายได้โจแซนคอมดังยวนคอมดังจันคอมดังเสี่ยมคอมดังขมายปีจุนนันอาโปดใบชามกับใบแค่นั่นละโหดดอกเกนักนอนประเทศมีนกาไปวัดมีนกาทอดขนมอะไรต้องไปประเทศไม่ก็เขมรนะเนี่ยบ้านเนี่ยมีนซัลเมนไปโจ้ไซน์เนี่ยขนาดปาไปเชียร์จนบ้านเนี่ยมีนซัลเมนกำจัดมังสตรอว์ใบชะน้ำใบคายได้หนาโปรตีนมีสารขมายครุบครองประเทศขมายกาเปียจนเชียร์ขมายผมบุญเลียออสบุญเลียนะเชียงละฮอดอะไรผมเปิดสำนักเรียนเนี่ยอันนี้บ้านเนี่ยมีนบอลกำเพลไปเราโลกในยุโรปมันไต่บ้านเนี่ยเงินบอลแมนดักนอนประเทศจะสายสับฉน้ำกาเปียประเทศกาเปียตึกใดขมายยังรู้ในซอลละโปนึงใบฉน้ำกับใบข้ามกับใบทนายในซอลบุญเรียนเนี่ยเชียงละโหดกวัดปลอกพรุ่มไทยซาตึกใดนึงละโหดประกาศมาปุ๋ยลงไอเมาประมาณบ้านเจ็ดผมเปิดสำนักเรียนเนี่ยนั่งเหม็นเนี่ยเงินบอลเนี่ยให้ใบใส่เกย์จันเหมือนนี้ต้องจันมาปีนาซ้อมเหมือนดังกับวัดรุ่งมาปีนาซับกุบขี้เนี่ยปะปุ๋ยในยมขี้เนี่ยสำแดงตัวไต่สัตว์เรื่องมาบอกประชาชนคุณไอ้นั่งไอ้หนักเงินบ่อนไอ้ยี่อยู่ยู่แต่มันไงนะเศร้าน้องเพื่อนพักอาแต่จะจีเด็ดเมื่อจันมันนี่นั่งเทรย์กับคลานเอาเทอร์ประเทศจีนไอ้เมียนคลานเอาหนักคอนโทรลเทรย์ชมเคยมาบ้างนะจังเมื่อคำสู้มันมือจันมันนี่เทรย์ก่อสร้างประเทศจีนไอ้หนักแล้วบ้านหนักเงินบ่อนเชียงสำนักในโจนตายเด็ดจังบ้าคงจะขยมอ่ะไว้ดอกงอเทียดอ่ะก็ชุ่มน้ำตาขนมแต่โจ้สายได้ปลุกไอ้คำจัดกุ๊กเนี่ยเมียนบอลเนี่ยเมียนบอลก็วัดไปเก้ก็ลำดอกประเทศจีนก็ลำดอกเนี่ยรูปโกซาขยมใจปีชนะปุ๊บไปชนะมาใบขายอันนี้ใบขายตอนเนี่ยเมียนบอลให้หมดตบไปนานเนี่ยเมียนบอลไปดาวมาไปนะไม่เนี่ยเมียนบอลไม่ต้องประกาศฝ่าพวกนี้ยมจังดังใจต้องเธอใจรถหายประเทศขมายกีอาปีบอลประเทศขมายกีชื่นเลื่อนเกมเมียนเอาไว้ไปเมียนลานเมียนเจ้าไม่สบายเมียนใส่ครบสบายไอ้มาจ้องเชื่อเนี่ยเมียนบอลไอ้จ้องโจ้เพลย์กี่ไรเนี่ยออกคนจ้าเนี่ยช่างยิ่งเรื่องจังมองช่างยิ่งอย่าพัดจังมองนายโจ้แซนช่วยขมายยิงดักนอมสู้ทอกเทียบถึงน้องเกมมาช่วยประเทศขมายหรอกปีชนะใบชามาใบคายแล้วโหดดอกกาเปียประเทศใส่สับชามเชียงมันอ้อยกดมันเฮาเนี่ยเมียนบอลหมดตึ๊บมาไงนอซอมันดังเธอใส่คานแล้วเมียนบอลไหนมาเพราะประเทศขมายได้บ่มาจริงจังเลยมันมีรถทำไปวาเลยตั้งดอกตั้งอ้อยจันมันนี่นึงตั้งนอนประเทศตั้งเธอตั้ง
ูลูกอ้ายเอ้หมดแต่สาวไอ้ตัวซีลูกเกตาจะตายสกอตายสกอตามเกย์ตั้งให้จันมีเธอบ้านขานเอาหนุ่มจันมีช่วยเป็นเจ้าในขานเอาบ้านเอาหนุ่มเมื่อเดี๋ยวน้าอุตส่าห์จันมันนี่ก็จะพราวตัวซับเมื่อยังกระเดาเนี่ยน้าถ้าจันมีจะตัวซับเนี่ยเนี่ยตัวซับจันมันนี้เนี่ยเนี่ยเนี่ยชายทมอจะต้องเตี้ยเนี่ยก่อนระยะนั้นเนี่ยเนี่ยตัวซับเนี่ยให้เฮ้ยดาวยังเคยจะได้นะบอกกุ๊กกุ๊กกุ๊กหายหน้าผมโมลอยนึกเราอยู่ให้เมื่อไงเราเคยสองสองไอ้มวยจะปีเรียนเลยสาหาวเชียงพรมกรมวิศนาที่นะกรมวิศนาหนึ่งกุยกรมวิศนาเขาเอาแต่ไล่ล้อเชียงพรมกรมวิศนาเอาแต่มากรมเองเอาแต่กันไล่คนไอ้เนี่ยอ่อนเมียดาวเต้าเจสนาผมโมลอยตามไอ้เกดเอาแต่กรมเอาแต่ขนมในทรีกอดเลยปัตตานีอ่อนเลยคือดาวผมโมตามขาดไปหน่อยดาวผมโมลอยตามขาดไปหน่อยผมมีเยอะกว่าสนับจะมองดาวผมโมลอยตามขาดจังหน่อยเคยจันทร์นี่ก็พอยทั้งอัตมาดาวมาตรูนบานจะปีเลียนเลยในซอลก็จังซองไอ้มวยจะได้ปีเลียนจ้อยมรายดาวปุจิบุรุษเนี่ยครอเนี่ยครอมูจำนวนนู้พอรอต่างกอตรอกช่างขมิ้นพองไอ้จันทร์มันยังดาวแต่ประมาณกึศบางแปดปีเลียนกึศมือพองบอมโอนจังมันยัยให้ยัยเตี๋ยถักขยมมันทาอ้อยเนี่ยไอ้มันเชื่อเต้พระพุทธศาสนาไอ้ก็ดอยขยมมาทียิสูก็เปรียปปุตยังก็เปรียคือสนาไอ้ก็เปรียทั้งหมดคือเปรียไม่ได้ทำเปรียในขนมแบดงยังหายบังโอนนะเปรียในขนมครูนยังหายขยมสับทั้งไงขยมคนอ่ะเมียนเชิงตู้จะโดนจะตามมากองขยมจบวัดก็ขยมมันได้ตู้รู้ไอ้ขยมดังขยมมันปั้นขยมมันประมาท่าวัดต้องอ้อนนึงมีนลูกสังกัดต้องอ้อนแต่มีนก่อนละอ้อนกระดาษบรรทัดชมจนรักชมบรรทัดเต้าด้วยชมดังเนี่ยบัวโลกอะเนี่ยบัวโลกชมเดี๋ยวจะเนี่ยบัวโลกดับเนี่ยนะกัดดังดีปุ๊บปุ๊บนักดังแต่ปีทอแปลงใหม่ไหมชมจูบชราหน้าบังบนบัวโลกดับเนี่ยใจเมาจ้องจ้องเสียต่างดับปุ๊บชมใจจ้ำมึงมันเอาโลกมันดังใส่เมื่อโลกจานตุ๊กเชียดมึงใจเมาชุดดาวเมื่อด้วยอับกายใบตะกร้าแล้วใจเมาชุดจังมึงเนี่ยบัวโลกดับใจหมอผมไปจังชูดเลยก่อนเลยปีใบนึงก่อนเคยทางอันบัวใจหมอจึงต้องก่อนมาวิ่งก่อนเคยก่อนนั้นบันไดเมื่ออาลังครูใส่เกศสารตะเชียนมวยใจหมอเพลียวนั่งให้เมื่อน่ะอาลังใส่ยาลงตื้ออาบกายใบตะทลายใจหมอเพลียวเดียนมั้งให้นายจะเข้มจุบชราหน้ามองบนจะมาจังเลยยัยให้บัวโลกสมาโตขึ้นมันยัยแปดสิบเพริ่ยบัวมองอาจารย์จะแตกยมสกอร์นั่งโยต่อไปปนเกย์นั่งเมลปนโยไปปนปูมาไอ้กันจังมันยมสอบน้ำจอมยมสอบมองยิสูขึ้นมันเต้าปปนชนะตะกรบชมเนาเชี่ยไปใส่ขึ้นชมกันจังถูกกองมาขึ้นชมมินเปรียขึ้นครูขึ้นบนเตียนขึ้นยกใบตะอ้อยปุ่งไหลขึ้นพยาลุกยาตะอ้อยปุ่งไหลขึ้นมองปนใหญ่ตาจ้าอัดเต้าขึ้นสูงนะชมทรวงยมยัยให้ชมยัยดำลงใช่ไหมกาชนำกาสับปะบุญอ้อชนำปีปอนปะบุญโกนเข้ามาบองกีกาจะเท้าหรือใบยอดตัวก็หรือใบยอดหรือจมูกโกนกาจนวันนั้นก็ลอยยังก็มาบ่าวทางไงส้มในยุเลยมันติดกาสัมได้จะจูบคนสายจีในยุรอมันตรีลงจีเมียนบอนตายไอ้เล้าลงชุบดอยยุรอมตรีเติบใช่น่าเนี่ยเมียนบอลบารมีนั่งไงน่าจะบันมาออกคนชาช่องมันดังท่าอย่างใบบองช่องเดี๋ยวนี้ช่องข่าวท่าช่องมันจ้องอ้อยประวัติศาสตร์สังได้สังได้ใจมอเตียนะบองช่องเดี๋ยวให้ตาจะนอนแสนนุกจังไงโอ้เนี่ยเมียนบอลน้ำบอลจุดไหนแสนนุกน้องพี่รถโตไปมากี้ใจมาบุญสตักเอาขมเอามาบุญไหมปล่าวอ๋อรบกวนขมายใบชนะผมใบคล้ายคลิกหรือเล็กติดไอ้จ้องได้เจ็บเลยรู้เลยแหละโลกหนึ่งโจ๊ะไปปลุกให้น้องเพื่อไปเชียร์จนโจ๊ะไปใจมีไปมาไปสักหอมเดียดเอาจะตาความเดียดจับบัตรต้มตัวซาชอนได้แล้วมูฮาลังสำนางซีนาดาว
มันสมิบซัวบ้านอันนี้ช่องตอนปุ้ยปลอมจังก็ไปทำไมจังนายครูข้าจะไล่จะไล่กินโกกินโกคือบ้านฉันโจ้ไปปลุกใจมาวิ่งเล่นอาคมอาคมเอาทิศจอบไปได้ไอ้นี่ช่องก่อนยัยรถทางบ้านบ้าคือช่องขมิ้นสุดจัดใจไปเตะไปได้ช่องมิ้นสุดมาเตะช่องใจช่องเมียนมาสุดใจมาเตะช่องเมียนช่องเมียนสุดรีก้นไปเตะช่องได้ใส่เนี่ยไอ้ใส่กลมใส่เกยใส่เกยบ้ามันเชื่อกลมมาไม่ช่องเนี่ยไอ้สมัยนี้มันไม่สมัยโป้ด้วยนะถ้าจะนอนโปเตอร์บอกองคาเกจัดเมายังเหมือนเฮียนได้แต่ประชันก็ยกบันเจ้าแล้วก็ยกบันเจ้าไอ้สมัยนี้ไม่ใส่ทัวร์ไว้มันเจ้ายังไอ้ในยัยบานเถอะใส่กงใส่บ่าวมันเชื่อกงประมาทนายจองปราบไปซาใส่หนึ่งเหรอเกลี่ยกงมันบานเลยตาโดยบอลก้อนยัยเจ้าอ่ะกาบิมุนตาสันไตเดโจนสันธัญญาเมียนบอลช่วยไปเตะขมายังเอาเรานี่ได้ตำนายยันใส่ก่อนเดียจ่าตำนายเต้าเมียนเนี่ยเมียนบอลมามุ่ยเจ็ดเลยไอ้จอกโกนก่อนดักมองประเทศดูไม่ไม่เนี่ยเมียนบอลได้ยังไงไอ้นายจ้องมั้ยนายจ้องยังมั้ยสู้พุ่งลงไอ้มือไอ้สมาร์ทโต้เด็ดบ่แนะนำมันเชื่อกูกูเมตตาชุบบ่บ้องเจ้าเต้าเธอไม่เก็บประเทศทำไมบ่เก่งจังไอ้เต้าเต้าตามเก็บบ่บ้องเจ้าเต้าเยอะเธอมันลืมมันดังไว้จมสู้พุ่งลงไอ้อดใบอดกอดจอดช่างเต้าพุ่งหนึ่งจุยลงไอ้เนี่ยเย่ไอ้นี่ลือจะมาเป็นดาวจังมั้ยเย่อันนั้นคือยัยเป็นดาวจังบ้องขยมตาเนี่ยยัยจังบ้องสู้มื้อสู้บ่าวปูนสู้อ่อนลูกไอ้มื้อมองในน้าจ้องโจรมาทาทีมาจ้องเสยดักขยมทีมาขยมบอกปลายลูกไอ้มื้อจงเฮียนี่เยอะจังมาร้อยเพียร้อยคือนี่คือสมดังบางคนจำสมดังชมาชมาเต่าสดมุนกรองดำตะโกนเรียกกรองตะโกนเต่าสดมุนไหลน้ำเรียกไหลหนึ่งอ่ะมันตายจ้ะนะเต่าเนาะอะไรวันนั้นไอ้จังเชื่อจังมาชุกชมดูเต่าเราหนึ่งในนาเฮียนี่บอกชมสมมุนลูกซังนั่งชมเฮียนตัวนี้สมมุนลูกซังตัวกรองดำตะการได้จ้ะดำตะการเนาะสมมุนต่อไอ้กอดสมมุนไอ้เตสนาสนะไอ้รู้ไอ้เมื่อปะพวกนี่ยมไหนเนี่ยน้าเครียดเนี่ยไอ้ไอ้ล้างดำหลักการนั่นมือตาหมดอัดไอ้หมดจุดไอ้ตัวสมมุนไอ้ตัวใส่เกย์ไอ้ตัวใส่เกย์ไอ้ตัวตั้งสมาธิในกองดำในเกย์นักดำนักไอ้ดำสไลน์เนี่ยไอ้ในกองดำสังไงตัวบ่เหมือนบ้าจังตั้งโลกตั้งพวกเนี่ยไอ้นี่ได้ยังไอ้ปุกปากยมมั้งมาคุณตาซาวแมนตาซาวเนี่ยสมได้ตัวนักกอล์ฟคุณตาซาวแมนตาซาวเนี่ยดังมอมเรื่องหนึ่งมั้งลูกชมเยอะยังชมเลยด่าด่าด่ายังเต้าก็ไหลน้ำเลยเลี้ยงจังบังการ์ดเต้าให้เบอร์เต้าพี่จันอเมียนอเมียนอัดพี่จันอเมียนนักรออเมียนเคยอนาเต้าเริ่มจะเริ่มไอ้ต่ออัดเมียนลิงสมาร์ทจันอเมียนอัดบายตะเกียบวัดเลยวัดได้เต้าหน้าพุ่มเลยพุ่มหงอบสลายให้เต้าใส่เก๊เต้าไงเนาะเต้าใส่เก๊เต้าตะบงพุ่มไงเนาะมันเต้าเลี้ยงสมาร์ทไอ้เลยเต้าชดจะสมรำตักเมื่อมือก็ทอดไว้มือเอาตัวบงพอมาไงน้องเมาวิ่งลงนึงเมาเตะไปสุดจะสำรำเชื่อมบนอมตุกเด็ดเย่จมไหลเจ้ไทยนู้จักได้สมาร์ทโต้จะโจนดาวใส่กันไทยนู้ชื่อพักบุกขอดเป็นดังใส่เด็ดนะน้องยัยจังมองตลอดแล้วอะขยมแม่เนี่ยรอซีเนี่ยบ่เชยก็เอาขึ้นไปเชยขยมในยัยมึงมัดยังทักขมิ้นได้เปรี้ยได้มากูขยมไม่เจ็บเปรี้ยขยมมาขย่อมมันเฟิร์นนมลูกเอามันเอาเกล็ดเครื่องมือลงจำปนโกงยังตีจำยัยจำมวยเนี่ยไอ้เต้าจะสู้จำเต้าช่วยจำเต้าบอลมอกจำเต้าการเนี่ยไอ้จำเต้าปันไตเนี่ยไอ้เต้าช่วยจำจังมาล้านไอ้ล้างจำจังมาเจ้าหลับแจ็คจำจังมาลอยลงจำเต้าช่วยเนี่ยไอ้ยี่ไตไอ้เธอไม่การท่าเธอไม่การไหมเมื่อไรมึงได้มากูขย่อมเนี่ยจีบเรียกระบอกขย่อมบอกขย่อมเหมือนปรังโยได้มากูขย่อมในเต้เจอมากูขย่อมเต้ไม่เดามาตัวโคลนจะสับแผลเยอะไงในจำมาตัวครุ่นเนี่ยสักแปลเยอะไงบางยังมีแปลนักครุ่นครุ่นท้ายบางยังเทิมเปิลอ้อคือเปิลอ้อต้องมึงเอาเยอะบางยังครุ่นครุ่นยังนั่นมึงแปลยกบางยังครุ่นครุ่นยังเอาเมียแปลจะเทิมเปิลครับคือตันหันไงจะทำตันหันไงเอาเปิลอ้อเยอะเทิมกับหลายนักได้เอาทุ่งสุขจัดเกเนี่ยมีนเกโรซีปดา
គេមានកំប៉ុងជើងធូគេចដូនចតាមាកងគេណាពេលតម្លេមួយឆ្នាំពីរឆ្នាំចុះកាលឆ្នាំណាគេត្រូវយកអ្វីអ្វីគេមានលុយកាក់គេមិនអស់គេយកទៅប្រគេនលោកគេយកធ្វើបុណ្យសំពទានអីចដូនចតាគេហើយបាយជាឯងរោគផឹកខ្វះរៀលងាយខ្វះព្រឹកណាប្រេងកាឡាមួយខ្លងសិត 3-4 50000ទឹកមកយក 3-4 50000នាំទៅទិញឲ្យទៅទេហើយទៅទៅនឹងបានបាតមកវិញទៀតមិនមែនបានមកណាខ្ញុំប្រាប់អស់លោកឯងហើយមកដល់ផ្ទះវិញអ្នកខ្លះទៅចុយម្លាអញទៅជួបណាអញទៅជួបគ្មានមានជួយអញទេមកវិញអញចង់ការអញអស់លុយអស់កាក់មិនជួបមិនជួបឆ្លោះប្រពន្ធកូនឆ្លោះមួយម៉ែឲ្យទៀតអត់មានលុយលុយទៅយកទិញធ្វើហូបធ្វើអីស៊ីទៅវត្តឲ្យអត់យកទៅទិញទឹកទិញសំបាយទៅធ្វើដំណើរអីចំណាយលុយអស់4 100,000 200,000ចុយម៉ែអញបើអញទុកលុយនឹងណាបើអញទុកលុយនឹងទិញកោទីអីច្រើនឆ្នាំអ្នកទីកូនបើនេះវាទៅជាអ្នកវាទៅធ្វើបុណ្យមិនបុណ្យទៅបានបាបទៀតហើយពួកលោកឯងហ្នឹងហើយលោកមនីឯងហ្នឹងគេត្រូវទៅទៅជាមួយប្រជាប្រដ្ឋទៀតខ្ញុំនិយាយហើយតែពួកគេឲ្យអើបើកទៀនដៃពួកអកញាជំទាវនេះទៅជួបស្អីគេបុគ្គលច័ន្ទមនីហ្នឹងលុយគេរាប់លានហើយគេទៅជួបគេចំណាយលុយ 2-30,000 រៀលហ្នឹងទៅឬមួយ100-200ដុល្លារគេទៅគេទៅមកបាយលុយហ្នឹងបានប៉ុនរោមជើងគេគេទៅគេបោះចោលហើយចំការគេទៅនេះឃើញថាមុនស្អីគេច័ន្ទបុគ្គលច័ន្ទមនីហ្នឹងមានអកញាមានជំទាវមានអស់លោកធំធំនៅក្រៅក្រងគេចេះតែយកមុខយកមាត់ទៅណាខ្ញុំប្រាប់បងប្អូនណាគេចេះទៅយកមុខយកមាត់ទៅហើយបែរជាខ្លួនឯងអ៊ំអ៊ំពូពូមីងមីងក្មួយក្មួយនឹងរលុយរងកោច្រកឆ្នាំងមួយថ្ងៃមួយថ្ងៃគ្មានផងបងប្អូនលោកអើយលោកម៉េចបងប្អូនផែមើល Facebook ឲ្យមានជនជាតិអាក្យ៉ាងម្នាក់អាជនជាតិអាក្យ៉ាងគាត់និយាយខ្មែរច្បាស់គាត់និយាយថាម៉េចទេប្រទេសណាដែលជឿជំនឿច្រើនជាងគេគឺប្រទេសនឹងគ្មានការអភិវឌ្ឍទេនេះខ្ញុំមិននិយាយខ្លួនខ្ញុំទេខ្ញុំនិយាយតាមអាមកគុលបតទេនៅតែគេនិយាយខ្មែរនោះទេណាបងប្អូនចែកគ្រប់ដឹងឃើញ Facebook គេបោះហើយខ្ញុំដូចថតរួមបញ្ញាបត្រខ្ញុំបញ្ញាបត្រហើយប្រទេសមានជំនឿខ្លាំងមែនទែនគឺប្រទេសនឹងគ្មានការអភិវឌ្ឍទេខ្ញុំស្ដាប់ជនជាតិអាក្យ៉ាងនឹងគេនិយាយជាមួយខ្ញុំប្រហោះឲ្យបងប្អូនមើលខ្ញុំស្ដាប់អាហ្នឹងខ្ញុំយកគុកបាគិតមិនថាអូត្រូវមែនជំនាន់ពីដើមយើងឃើញហើយយើងឃើញប្រវត្តិសាស្ត្រហើយណាណាគេតាដាបឈូននោះប្រមន្តសាស្ត្រតាដាបឈូននោះប៉ាកែចុយមកប៉ាកែប៉ិនមិនដែរប៉ាកែបានជួយជាតិទេណាជំនាន់ពីដើមយើងឃើញហើយបងប្អូនកាប់មិនមុតកាប់អីមិនដែរជួយជាតិទេហើយដាបឈូនលឺល្បីពីដើមទៅខ្ញុំនិយាយតាមគេបងប្អូនក៏ដឹងដែរដាបឈូននឹងចង់ដាច់ចាញ់ទៅប្រពន្ធយោស្រីគេណាតាមបាច់ក្រោយទៅខ្ញុំមិនចង់និយាយប្រវត្តិសាស្ត្រចាំដែរចាំដែរមកខ្ញុំនិយាយឲ្យបងប្អូនដឹងតិចទៅរីម៉ាញឲ្យភ្ញាក់លឹកខ្លះហ្នឹងគេមិនដែរយកអ្នកមានបុណ្យមកដឹកនាំប្រទេសទេគេយកអ្នករៀនគេយកអ្នករៀនគេយកអ្នកសូត្រយកមកដឹកនាំប្រទេសបាទខ្ញុំប៉ណ្ណឹងឯងខ្ញុំមានប៉ណ្ណឹងខ្ញុំមើលទៅដូចវាជួចំបល់ស្រុកខ្មែរពេកចុះតែខ្ញុំមានជាឧទាហរណ៍មកប្រាប់បងប្អូនខ្ញុំនិយាយបន្តិចទៀតនេះថាអ្នកណាដែលមិនជឿហើយកុំផ្អើលកុំឈូឆរតាមគេទៅបងអើយក្មួយអើយកូនអើយបើមិនជឿយ៉ាងម៉េចបើគេសិតអប់ងាបើសិតជំទាវបើសិតសំដាច់សិតអញ្ជើញទៅចឹងបើយើងមិនធ្វើតាមគេទេដូចគេមិនសប្បាយចិត្តជាមួយយើងហ่าសប្ដថ្ងៃខ្ញុំសួរថាយើងហូបបាយខ្ញុំសួរចេះខ្ញុំប្រាប់បងប្អូនចេះខ្ញុំសួរថាតើពួកអស់លោកអកញ៉ាដែលធំធំគេមានស្រាក្ហមផឹកគេមានប៊ីយ៉ាគេមានឡានបើកនឹងតើគេសប្បាយចិត្តគេខ្លាចចិត្តពួកអ្នកក្រទេគេខ្លាចពួកអ្នករងកោច្រកឆ្នាំងគ្មានគេគ្មានខ្លាចចិត្តយើងទេហេតុអីដល់យើងរងកោច្រកឆ្នាំងដូចគ្មានគេមិនអើពើយើងរឿងអីតែយើងទៅខ្លាចចិត្តគេមិនចឹងបងប្អូនបំភ្លេចចោលទៅចាប់ដៃគូមួយប្រៃប្រពន្ធអញព្រឹកឡើងទៅរោស៊ីអីឈប់ជំនឿឈប់ស្អីអញគ្មានបញ្ញាអញព្រឹកឡើងទៅរោស៊ីអីចឹងប្រពន្ធកូនអញគេអ្នកមានគេចូលបុណ្យមិនបានស្មើនឹងរោមជើងគេមួយផងអញចូលបុណ្យទៅធ្វើអីទៅទួចអស់លុយអញប្រាក់ខែអញចង់មកទឹកពីទឹក40,000រៀលនឹងទៅអ្នកខ្លះនឹងគ្រារត់តែ10,000មួយថ្ងៃមិនរត់ចូលបានចំណាយពេលទៅជួបនោះគ
คยมึงไงมันบักล้านนู้นตอนนู้นตอนตัวชูบจันมันนี่นานนู้นก็หลับต้องอ้อนนู้นสักเมียนบอลนู้นก็หลับมาล้านนู้นแล้วยังจะเรียกหลับล้านใช่ไหมยังต้องเบียดจ้าด้วยจันมันนี่บักชงใหญ่จ้านะบักชงมันจังแต่หน้าบ้านนั้นมันก็หลับล้านนั่งบ้านก็หลับล้านแต่หน้าบ้านด้วยเออตัวจังนี่กระลับตั้งร้านนี่ดังนั้นเนี่ยบางร้านอ่ะแต่จูบจังมันนี้อ่ะแต่จูบบุกโกลจังมันนี้เนี่ยมีนบอลนึกอ่ะเนี่ยมีนบอลช่วยยังนึกอ่ะเฮ้ช่วยยังนึกอ่ะเนี่ยมีนบอลช่วยอ่ะเอาหนวดลานบาดเจ็บจะง้างอ่ะเขามาหนวดตัวจูลางเกินนอกเพื่อตัวจูลางเกินนึกว่าน่าจะกลัวสมองเจ็ดนึกว่าบางคนเนี่ยเมียนกับรักลานมาดังถ้าโอ้อันเจือเข้าตานึกว่าอันบางมันจะชุบนะอันบางมันจะชุบไอ้บางจันมันดีด้วยกับอันมันกับรักลานนึกได้นะอันบางมันจะชุบอันมวยนึกกับอันมันกลัวสระจราจรได้มาเอาอันบางมันจะชุบเที่ยวมาอันก็มันจังไรอันนั้นหายนะแล้วเคยยังมาลานว่าเคยโอ้บ้านเนี่ยแกสกบ้านมันจะชุบจันมันนี่นึงก็ไอ้ก็ไอ้เหมียนกูถนัดเด้อไอ้ดังคุณเขาคนนู้นทองไอ้นู้นสมรัยคุณไอ้นู้นสามสมรัยคุณไอ้เอ้ยนักสมรัยคุณไอ้นู้นแต่ทุบบอลมันทุบบอลบานบาบกระลับมาลานนู้นโรดิเจมันเจ๋งมั้งส่งบอลนะส่งบอลน่ะตัวอังส่งบอลน่ะสมได้นึงมีตาชุบเต้าบ้าหลงไอ้จิกไม้บ้าหลงไอ้ชื่มจอจิกไม้หลงไอ้ชุบเต้าชุบผมป้อนสังคมชุบทุบบ้านเนี่ยครอตื้อหายเนี่ยจำเนื้อดูคลิปแต่ก็เชื่อเมียนสัมไปที่อยากเกิดได้ก็เชื่อแต่กักมุกนี่เฉียดก้าสัมได้ก็บอกเกย์นี่เฉียดตัวสัมได้ก็บอกเกย์ที่เกย์เมียนเนี่ยนี่ปนเกย์เมียนเนี่ยแต่งเรื่องเกย์เมียนเนี่ยด่าตัวเกย์เมียนเนี่ยดักนอมเรื่องปากช่องใจมันไงนี่จ้องจ้องรูปจอหน้าจ้องรูปมุนช่องกงดังไงช่องมือใจหนึ่งปีนี่ชมทามันจังดีดีดีตักชมแต่ยัยจังตักชมแต่ยัยยัยเอานักชมเลยยัยแต่เรื่องเต้ามองชมเลยแต่เรื่องเต้าชมเรื่องแต่ยังจนจะท้อเรื่องอาจจะท้อชมตายแต่ยัยโรคจนจะท้อไอ้แก่นั่นเต้าช่วยเนาะมาลานนั่งไทยเมียนวิบแต่สายเนาะอ๋ออันแบบกรมตัวนะกรมตัวสกัดจูบปองจันวันนี้นั่นก็ไอ้อันมันกับหลับลานกับหลับไปยังได้นะก็เคยไงอ๋อบ้านมันจะชุบเนี่ยเมียนบอลให้เนี่ยเมียนบอลประกาศอยู่ไอ้ก็มันช่วยไอ้ยังจะชุบไอ้ไม่กูไอ้กับหลับล้านให้เนี่ยเมียนบอลใส่ไอ้จ้องจะชุบเนี่ยเมียนบอลกูช่วยไอ้มันจะช่วยไอ้คอยมาล้านกับหลับอ๋อให้เมียนไปได้ใส่อ๋อหนุ่มเนี่ยมาล้านได้กับหลับนู่นจะชุบไอ้ไอ้นู่นเนี่ยป้องมาจ่าใส่ไอ้นู่นจันมานี่นู่นตาเมียนตาเมียนอารมณ์อย่างหน้าตาเมียนวิปได้ใส่อย่างหน้าบ้าเต้ามาล้านกับหลับเจ้ารอจังบาดนี่คือการปลุยบารมีของชมบาดชมชื่อตะบองโอนเจียบแซ่ช่องทางเจียบแซ่ยังไงยัยปุ่นนึงอ่ะคือปุ่นอาไอ้กี่ปุ่นเนี่ยคางไอ้กี่อาอมโอนนึงอ่ะเต้าสะเพียกนี่เกเต้าเกปะฮอเต้าเกอ้อยไปยูเกเกเต้าสัตว์ตะเนี่ยเกตายนี่ปุ่นดักนอมเรื่องสัตว์เนี่ยเกตั้งอ่ะบกโกลได้เกเจจึงเกคือจันมันนี่หนึ่งไงบกโกลงไงได้เกอนาคตเกเจจึงเกเตียนบกโกลนั่งอนาคตเต้าคือนำประเทศขมายเป็นบานบกโกลจันมาดีนึงจะเมื่อมันเจือขยมเต้าเกสตายเรื่องหอยสระขนงเต้าแต่งออกเนียนนึงได้แต่ทอดแต่งออกเนียนเนี่ยทอดปะฮอตามยูทูบตามเฟซบุ๊กสตักเนี่ยเต้แต่งออกสตักปุ่มอมโอแต่งออกกีจ้องบานไปยูกีจ้องบานไอ้บันไตเต้ามารอยเนี่ยอะไรเจอเนี่ยชื่อตามเกย์นึงเต้ามาเพย์เนี่ยเต้าอาแบบอาไปทำเนี่ยเก่าทำเนี่ยสัตว์ตะเนี่ยเกย์เต้า
จังหวัดตัวขึ้นตะโกนกับมุมกินเลยขนมแบบโวกุลกับมุมรึมกรอบเปิ้ลแล้วขณียังตั้งชั้นเป็นนักปีนะอาของมวยเปิ้ลนักสัตว์ขณียังเกย์ตั้งอ๋อเกย์ไปยู่ยังจักเกย์ไปยู่ยังชนะเกย์ไปยู่ยังเราเป็นขณียังจักเต้าเต้ายังจักเขาอันนี้กรอบเปิ้ลแล้วตัวตาไอ้สาวเราเขาบันมองขึ้นมาเอาให้มองปุ๊บโอ้นั่นไอ้ยายเราเพียงมาสัตว์ขณียังโอ้ต่อจักเลยจ้ะตอนนี้เกย์ดาวตัวขณียังเกย์เต้าทำไมยังคือมันเจ้าแหละขนาดจังมวยมองพระแต่เนี่ยใส่มาเลยไปดามตัวแต่ไอ้อันน่ามองไปใส่ลีด่าด่าด่าไอ้ด่าลอยตั้งไอ้ตั้งกระมามาสั่นเลยอ๋อปากกลมกระมังปากกลมเปิดมองยกติ๊กเต้ยกิจจ้าวกิจจ้าวเก็บหาไปเคยกลมกระมังบาดเจ็บเก็บหาไปเคยกระล็อกบาดเจ็บจับปุ๊บเจงจับกระล็อกเจงกระมังจับกระมังเจงกระล็อกหาได้บ้านพวกกิจจ้าวสักเครียดเก๋กิจจ้าวหาไอ้เต้าต้องยึดเลยถ้าโดนเครียดนึงน้ำยาจะจอมมันดังมองខ្ញុំតសើខ្ញុំតសើលោកគ្រូជោគជ័យនឹងចេះរស់អាឡបាញ់នឹងឃើញខ្ញុំតសើហ្មងបើតសើអ្នកឯងខ្ញុំតសើដោយសារអីខ្ញុំតសើដោយសារអ្នកឯងនេះទេខ្ញុំមិនតសើអ្នកឯងល្អទេបើអ្នកឯងល្អអ្នកឯងឆ្លាតមែនទេណារស់យកដៃមកគូអ្នកឯងរស់លុយឲ្យបានដូចគេទេឯងមិនមែនតសើខ្ញុំតសើអ្នកឯងប៉ិនរកល្បិចខូចបោកប្រាស់គេទេអ្នកឯងតសើអ្នកឯងរកល្បិចគឺអាតសើអ្នកឯងតសើមានខួរក្បាលរស់អ្នកឯងទេយកខួរក្បាលរស់អ្នកឯងដើរបោកប្រាស់តែគេណាខ្ញុំតសើអ្នកឯងចឹងខ្ញុំមិនតសើអ្នកឯងផ្លូវល្អទេខ្ញុំតសើអ្នកឯងមានគ្រូខួរក្បាលនរក់បើអ្នកឯងរកដៃមកគូយកលុយដោយសារអ្នកឯងមកខ្ញុំតសើដោយចិត្តចោះប៉ុន្តែអ្នកឯងតសើដោយខួរក្បាលនរក់អ្នកឯងទេបាទឥឡូវប៉ុណ្្នឹងបានណាបងប្អូនខ្ញុំសម្រាប់លាសូមអរគុណច្រើនខ្ញុំធ្វើអីចឹងណា